އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށްދިނުން މީ ރަނގަޅު ގޮތެއްތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އެކުވެރިން ސުވާލު ކުރޭ. އެހެންވީމަ މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑުގެ ތަޖުރިބާގެ އަލީގަ ހަމަ ޚުލާޞާކޮށް ބުނެދިނުމަށްޓަކާ މި ވީޑިއޯ ތައްޔާރު މިކުރީ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ މީ ރަނގަޅު ގޮތެއްތޯ ވަރަށް ގިނައިން ސުވާލު ކުރޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ރަނގަޅު ކަމެއް ކަމުގަ، ވަރަށް މޮޅު ގޮތެއް ކަމުގަ ބަލާގެން ކީރިތި ޤުރުއާން އުނގަންނާދިނުމުގަ މިގޮތް ބޭނުން ކުރޭ. ނަމަވެސް މިކަމުން ނިކުންނާނެ ނޭދެވޭ ނަތީޖާ އަޅުގަނޑުމެންނަށް އެނގެން ވާނެ. އަދި މީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އެމަ މިގޮތަށް ކިޔަވާދިނުން މީ ހަގީގަތުގަ އެއްގޮތަކަށް ވެސް ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ނޫން ކޮންމެ ކަމަކުން ހުސް ނިކުންނާނީކީ ގޯސް ނަތީޖާ ނޫން. ބައެއްފަހަރު ހަމަ ރަނގަޅު ކަމެއް ވެސް ވެދާނެ. މިސާލަކަށް ބަލަމާ، ކީރިތި ޤުރުއާން ކިޔަވާ އިރު، ކިޔަވަން ދަސްކޮށްދޭ އިރު، ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން އުނގަންނާ ދިނީމާ، ލިބޭ ފައިދާ އަޅުގަނޑުމެންނަށް ދެން ހީވާނެ ވަރަށް ރަނގަޅު ކަމެކޭ ވަނީ. ލިބޭ ކުރިއެރުމެއް އެއީ ދަރިވަރުންނަށް މި ވަރަށް ފަސޭހައިން ކިޔާގަންނަން އެނގޭ. އެގޮތަށް އެ ދިމާވަނީ، ދަރިވަރުން އާއްމުކޮށް ވާހަކަ ދެއްކުމުގަ ބޭނުން ކުރާ ލަފްޒުތަކެއް އެގޮތަށް ކިޔާދޭތީ. ކިޔާދިނީމަ ވަރަށް ފަސޭހައިން ދަސްކުރާނެ. އެގޮތަށް ދަސްކުރި ކަމުގަ ވިޔަސް، ހަގީގަތުގަ ޤުރުއާން ކިޔަވާދިނުމާ އެކަށީގެންވާ ކަމެއް ނޫން އެއީކީ. މީ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު މި އިންކާރު ކުރާނެ ކަމެއް އަޅުގަނޑު މިހެން ބުނީމަ. ނަމަވެސް، އަޅުގަނޑު ވަރަށް ޔަޤީންކަމާއެކު މި ބުނަނީ ޤުރުއާން އުނގަންނާދިނުމާ އެކަށީގެންވާ ގޮތެއް ނޫން އެއީކީ. ވަރަށް ގިނަ ސަބަބުތައް ވެސް އެބަހުރި. މި ވީޑިއޯގަ އަޅުގަނޑު ޚުލާޞާކޮށް ކިޔާދެވޭތޯ ބަލާނަން. އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ ދަރިވަރުން ވަރަށް އަވަހަށް ސޫރަތް ކިޔާގަންނާނެކަން، ވަރަށް ފަސޭހައިން ދަރިވަރުން ކިޔާގަންނާނެކަން. ނަމަވެސް، އެއީ ކީރިތި ޤުރުއާން އުނގަންނާދިނުމާ އެކަށީގެންވާ ގޮތަކަށް ނުވާތީ އަޅުގަނޑުމެން އެގޮތަށް ކިޔަވާ ނުދެނީ. އަޅުގަނޑުމެން އެގޮތަށް ތާއީދު ނުކުރާ ސަބަބުތައް ވަރަށް ގިނަ. މިސާލަކަށް ދުނިޔޭގެ ބޮޑެތި ޤައުމުތަކަށް، ބައެއް ޤައުމުތަކަށް ބަލަމާ، ޤުރުއާން ކިޔަވާ ދިނުމުގަ އެއްވެސް ކަހަލަ އަދަބެއް ނެތް. އިޙްތިރާމް ކުރުމެއް، ފަރުވާތެރިކަމެއް ނެތް. އެ ފަރުވާ ކުޑަކުރުން އެގޮތަށް އައީ ކީއްވެ؟ ހަމަ މިކަހަލަ އެކި ކަހަލަ ގޮތްތައް އެމީހުންގެ ތެރޭގަ ތަޢާރަފް ވެގެން ދިޔަ ކަމަށް އަޅުގަނޑަށް މަޢުލޫމާތު ލިބިފައިވޭ. އެމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު މިހާ ފަސޭހަކޮށް ފަރުވާ ކުޑަ ގޮތެއް ހުންނާނެ. އެހާ ޢަރަބި ބަހުން އެއްޗެއް ކިޔާއިރު ނުވަތަ ޤުރުއާން ކިޔަވާއިރު މި ހުންނަ ކަހަލަ ފަރުވާތެރި ގޮތެއް ކިޔުމުގަ ނުހުންނާނެ. ވަރަށް ފަސޭހަ ގޮތެއް ހުންނާނެ. އެމަ އަޅުގަނޑުމެން ދިވެހި ލަފްޒުތައް ޤުރުއާން ކިޔެވުމުގަ ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، އިތުރު ފަރުވާ ކުޑަވުމެއް ޤުރުއާން ކިޔެވުމުގެ ތެރެއަށް ވަންނާނެ. ކުޑަކުޑަ މިސާލެއް ބަލާލަމާ، ބައެއް ދަރިވަރުން ޤުރުއާނުގެ ކަލިމައެއް ކިޔާލީމަ، އެ ކަލިމަ ރަނގަޅު ކުރުމަށްޓަކާ ކިޔާދިނީމަ ރުޅިއާދޭ. އަދި ހަމައެގޮތަށް ތި ކަލިމަ ތި ކިޔަނީ ނުބައިކޮށޭ މިހެން ކިޔާށޭ ބުނީމަސް އެކުދިން ރުޅިއާދޭ. އެކުދިން ބޭނުން ވަރަށް ފަސޭހަކޮށް ކިޔާލަން. ކީއްވެ އެކުދިންނަށް މި އާދަ އެކުދިންގެ ކިބާގަ ހަރުލީ ކީއްވެ؟ އެއީ އެކުދިންނަށް އުނގަންނާ ދިނުމުގަ މިބުނާ ގޮތަށް އުނގަންނާ ދީފަ ހުންނާތީ. އެކުދިންނަށް ކުޑައިރު ކަލިމަ، މި އަކުރު ފިލި ކަލިމަ ކިޔަވާ ދިނުމުގަ ފަސޭހަ ގޮތަށް ކިޔަވާ، މާ ފަސޭހަކޮށް ކިޔަވާ ދީފަ ހުރީމަ، ޢަރަބި ޚާއްޞަ ގޮތް ކިޔުމުގަ ގެންނަން އުނދަގޫވަނީ. އެހެންވީމަ ހަގީގަތުގަ މީކީ ރަނގަޅު ގޮތެއް ނޫން. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެން މިގޮތް ބޭނުން ކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. މިގޮތް ރަނގަޅު ނުވާ ސަބަބުތައް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އެއް ސަބަބަކީ، ޢަރަބި އަދި ދިވެހި މީ ކިޔުމުގަވެސް އަދި ލިޔުމުގަވެސް ތަފާތު ދެ ބައެއް މީ، ދެ ބަހެއް މީ. އެހެންވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް އެއްގޮތެއް ނުވާނެ. މީގެ ތެރެއިން އެންމެ މުހިއްމު ވާނީ، ކިޔުމުގަ އެކުލެވޭ ތަފާތު އެ ގޮތުގަ ސާބިތުކުރުން. ކިޔުމުގަ، ލިޔުމުގަ ދެން ޢަރަބި ބަހުގަ ވެސް ހަމަ އެކި ބައްޓަންތަކަށް ލިޔެ އުޅޭ މައްސަލައެއް ނޫން އެއީކީ. ނަމަވެސް، ކިޔުމުގަ އާއްމުކޮށް ކިޔާ ގޮތްތަކަށް ބަލާއިރު މި ކިޔަނީ އެއްގޮތަކަށް. އެއްގޮތަކަށް ކިޔާ ކިޔުން މި ހުންނަނީ ޢަރަބި ކިޔުންތައް. އެ ޢަރަބި ކިޔުން އަޅުގަނޑުމެން މިސާލަކަށް ދަސްކުރާއިރު، ދިވެހި ލަފްޒުތައް ބޭނުން ކުރީމަ، ދިވެހި ގޮތަށް ބަދަލުވޭ އެބަ. ދިވެހި ގޮތަށް ބަދަލުވެ މުޅިން ޢަރަބި ގޮތާ ޚިލާފު ގޮތެއް، ވަރަށް ފަރުވާކުޑަ، ވަރަށް އާދައިގެ ގޮތެއް ޤުރުއާން ކިޔެވުމުގެ ތެރެއަށް ވަދެގެން އެބަދޭ. ނުވަތަ ޤުރުއާން ކިޔެވުމުގެ ތެރޭގަ ފަރުވާކުޑަ ގޮތެއް އެކުލެވޭ. މިގޮތަށް އަޅުގަނޑުމެން ތަފާތު ކުރާ އިރު، ޢަރަބި ކަލިމަތައް ބޭނުން ކުރީމަ އޭގެ ޒާތުގަ ވަރަށް ފުރިހަމަ ވެގެން ދާނެ. ވަރަށް ރީއްޗަށް އަލްޙަމްދުލިއްލާހް އަކުރުތައް ކިޔޭނެ ދަރިވަރުންނަށް. ވަރަށް ރަނގަޅަށް ދުވަހެއް ދުވަހަކަށް ދާނެ އަކުރުތައް ރަނގަޅުވަމުން. މިސާލަކަށް، ދަރިވަރަކަށް ވަކި އަކުރެއް ކިޔަން އުނދަގުލި، އެހެން ޢަރަބި ކަލިމަތަކެއް އެގޮތަށް ކިޔާ ދެމުން ދެމުން ގޮސް ވަކި ހިސާބަކުން އެ އަކުރުގެ މަޚްރަޖު ސިފަ ނޭނގުނަސް ދަރިވަރު ރަނގަޅު ކުރާނެ ގިނަ ފަހަރު. އެގޮތަށް ދިމާވޭ ހަމަ. އެގޮތަށް ހަމަ ވަރަށް ރަނގަޅު ކުރޭ ބައެއް ކުދިން. މަޚްރަޖު ސިފަ އެނގުމަކީ ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އެކުލެވޭ އެކި ޤަވާޢިދުތަކާ މިނޫން ވެސް އިތުރު ކަންކަން ދަސްކުރުން ގުޅިފާ ވަނީ ތަޖްވީދާ. ތަޖްވީދު އާއްމުކޮށް މިއަންނަނީ ކިޔުމާ ގުޅިގެން. ކިޔާ ކިޔުމާ ގުޅިގެން. އެމަ މިގޮތަށް ކިޔަވާ އިރު، ހަގީގަތުގަ ތަޖްވީދުގެ ފެށުން ވެސް މިއަންނަނީ އަކުރުފިލި ކަލިމަ ދަސްކުރާ މަރުޙަލާގަ. އެ މަރުޙަލާގަ އަޅުގަނޑުމެން ދިވެހި ލަފްޒުތައް ބޭނުން ކުރީމަ، ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔުމުގަ މި ޢަމަލު ކުރަން ޖެހޭ އެކި ކަންކަން އެއްކޮށް ފުނޑިގެން އެބަދޭ. އެ ޤަވާޢިދު އެއްކޮށް ވިއްސި ވިހާލިވެގެން އެބަދޭ. ދަރިވަރުންގެ ކިޔެވުމުގެ އެއްވެސް ކަހަލަ ހަމައެއް ލަމައެއް ނޯވޭ. އެހެންވީމަ މިހެން މި ދިމާވަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިބުނާ އާދަ، މިބުނާ ގޮތަށް ކަލިމަ އުނގަންނާދިނުން ފެށުނީމަ. މީ އަސްލު ހަގީގަތުގަ ދެރަވާންޖެހޭ ކަމެއް. ވަރަށް މޮޅު ކަމެއް ކަމުގަ ބަލާގެން އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން އެބަ ކުރޭ. އާއްމުކޮށް މިކަން މިގޮތަށް މި ކުރަނީ އަވަހަށް ޚަތިމްކޮށް ބޮލުން ކަމެއް، ކީކޭ ބުނާނީ، ދުއްވާލުމުގެ ބޭނުމުގަ އަވަހަށް، ޚަތިމް ޤުރުއާން ކިޔަވާ ކަމުގަ ވާނަމަ އަވަހަށް ނިންމާލުމުގެ ބޭނުމުގަ އަވަސް އަވަހަށް ކިޔަވާލަން ދަސްކުރާ ކުދިން ބޮޑަށް މިގޮތަށް ޢަމަލު ކުރަނީ. ނަމަވެސް ވިސްނަންވީ ކަމަކީ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން މުސްލިމުން ކީރިތި ޤުރުއާން އުނގެނޭ މި ދާއިމީ އުނގެނުން އެއްކޮށް ނެތިދޭ. ޤުރުއާން އުނގެނެން މިޖެހެނީ ދާއިމީ ގޮތެއްގަ އެކަމުގަ ސާބިތުވާން. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން އާދަވެފަ މިއޮންނަނީ ވަގުތީ ކަމެއް ގޮތުގަ. ޚަތިމެއްކޮށް ނިމުނީ، ދެން ބެލެނިވެރިޔާ ނުބަލާނެ ދަރިވަރު ކިޔަވާތޯވެސް ނުކިޔަވާތޯވެސް. އަޅުގަނޑު ކައިރީގަ އެއްދުވަހު ބެލެނިވެރިޔަކު އައިސް ބުނަނީ ތިމަންނަގެ ދަރިފުޅު ރިސޯޓަކަށް ދާންވެއްޖެ. ރިސޯޓަށް ދިޔުމުގެ ކުރިން އެބަ ޖެހޭނެ ޚަތިމެއް ކޮށްދޭން. އަޅުގަނޑުމެން ނުވާނެ ތިކަމެއް. ހަނދާން ނައްތާލާށޭ. އެހިސާބުން އަޅުގަނޑު ދީނުން ވެސް ބޭރުކޮށްލާފި. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މި އާދަ ހަރުލާ އަވަސްކުރުމުގެ އާދަ. ޤުރުއާނާ ޖެހުނީމަ އަވަސްކުރުމުގެ އާދަ. ޤުރުއާނާ ޖެހުނީމަ އެއީ އެއްވެސް ތާކުންތާކު ނުޖެހޭ ފޮތެއް ކަމުގަ ކިޔުމުގަ ވެސް އަދި ޢަމަލު ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ތެރޭގަ ނޯންނަ ކަމުގެ އަލާމާތެއް މީ. ޤުރުއާނާ ޖެހުނީމަ ކޮންމެ ކަމެއް ވެސް ވަރިހަމަ. އެހެން މާއްދާއެއް ވެއްޖިޔާ، އެހެން އެއްޗެއް ވެއްޖިޔާ، ވަރަށް ތަޖްވީދުގެ ހަމަތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން މަސައްކަތް ކުރަނީ، ކިޔަން މަސައްކަތް ކުރަނީ. ދަރިވަރަށް މަޖުބޫރުކޮށްގެން، ދަރިވަރުގެ ނެތް ފެންވަރުން އެކަމެއް ކުރުވަން އުޅޭނެ. ނަމަވެސް ޤުރުއާނާ ޖެހުނީމަ ބޭނުން ގޮތެއް. ބޭނުން ގޮތެއް. ދަރިވަރު ކިޔެވިޔަސް ނުކިޔެވިޔަސް މައްސަލައެއް ނެތް. އެހެންވީމަ، ހަގީގަތުގަ އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެންނަށް ފަހަތަށް އެޅޭ ފިޔަވަޅެއް މީ، ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން އުނގަންނާ ދިނުން މީ. ބަޔަކު އަދި ކިތަންމެ މޮޅު ކަމެއް ކަމުގަ މާނަކުރި ކަމުގަ ވިޔަސް ހަމަ އަޅުގަނޑުމެން އެކަމާ ދެކޮޅު. ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި މީގެ ދެކޮޅު ވާންޖެހޭ. ނަމަވެސް ވަރަށް ޚުލާޞާކޮށް އަޅުގަނޑު މި ވީޑިއޯގަ ހިއްސާކުރެވޭތޯ ބަލާނަން. ދެން އަޅުގަނޑުމެން ވިސްނާލަންވީ ތަޖްވީދު ދަސްކުރަން ފަށަނީ ކޮން ވަގުތަކުތޯ؟ ވަރަށް ގިނައިން އަޅުގަނޑުމެން ތެރޭގަ ކުރާ ސުވާލެއް މީ. ތަޖްވީދު ދަސްކުރަން ފަށާނީ ކޮން ވަގުތަކުތޯ؟ ކޮން ވަގުތަކުހޭ މި ތަޖްވީދު ދަސްކުރަން ފަށާނީ؟ ސޫރަ ފަށާ ވަގުތުހޭ ނޫނީ މި އަކުރު ފިލި ކަލިމަ ދަސްކުރާ މަރުޙަލާގަ ހެއްޔޭ؟ މިގޮތަށް ވަރަށް ގިނަ ސުވާލު ކުރޭ. އެކުވެރިންނޭ، ތަޖްވީދުގެ ފެށުމަކީ އަކުރު ފިލި ކަލިމަ އުނގަންނާދޭ މަރުޙަލާ. އެ މަރުޙަލާތަކުގަ ރަނގަޅު މުދައްރިސަކާ އެކު، ރަނގަޅަށް ދަސްނުކުރާ ކުއްޖާ، އޭނަ ބޮޑުވެގެން ޤާރީ ކޯހެއްގަ ބައިވެރިވި، އޭނަގެ ކިބާގަ ހުންނާނެ ޙައްލުކުރަން އުނދަގޫ ވަރަށް ގިނަ މައްސަލަތައް. ވަރަށް ގިނަ މައްސަލަތައް ހުންނާނެ. އަޅުގަނޑުމެންނަށް ހީވެފަ މިއޮންނަނީ އަސްލު ހަގީގަތުގަ ތަޖްވީދު ކިޔަވާދޭން މިޖެހެނީ، ތަޖްވީދު ކިޔަވާ މި ދެވެނީ، ކިޔަވާދޭން މި ފެށެނީ އަކުރު ފިލި ކަލިމަ އުނގަންނާދޭ މަރުޙަލާގަ. އެއީ ޢަމަލީ ގޮތުން ތަޖްވީދަށް ޢަމަލުކުރަން ފެށޭ މަރުޙަލާ. އެ މަރުޙަލާގަ އަޅުގަނޑުމެންނެއް ނުކިޔާނެ ތަޖްވީދޭ، ތަޖްވީދު ފޮތެއް ވެސް ދަރިވަރުންނަކަށް ނުދޭނެ. އެގޮތަށް ވީމަ މި ދިމާވާ މައްސަލައަކީ ޕޭރެންޓުންނަށް ވެސް އަދި އެހެން މީހުންނަށް ވެސް މި ހީވަނީ ތަޖްވީދު ކިޔަވާ ނުދޭނެ އަކުރު ދަސްކޮށްދޭއިރު، ފިލި ދަސްކޮށްދޭއިރު، ކަލިމަ ދަސްކޮށްދޭއިރު، ތަޖްވީދު ކިޔަވަން މި ޖެހެނީ ތަޖްވީދު ފޮތެއް ދިނީމޭ، އެއީ ސޫރަ ފެށީމޭ. އެގޮތަށް ވިސްނިފަ އަޅުގަނޑުމެންނަށް މިއޮންނަނީ. ނަމަވެސް، އެކުވެރިންނޭ، ތަޖްވީދު ކިޔަވާ ދޭން މި ފެށެނީ އަކުރު ފިލި ކަލިމަ އުނގަންނާ ދޭއިރު. އެ މަރުޙަލާތަކުގަ އުނގަންނާ ދިނުން ފުރިހަމަ ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އޮތް ބައިތައް ފުރިހަމަ ކުރަން ވަރަށް ފަސޭހަވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއްފަހަރު މި ތަޖްވީދުގެ ބައިތައް ދަސްކުރަން މި ފަށާ ވަގުތުގެ ގޮތުގަ މާނަ މި ކުރަނީ ނުވަތަ ބެލެވެނީ ސޫރަ ފެށީމަ. އަނެއްބައި މީހުން އެބަ ޤަބޫލު ކުރޭ އެއް ޚަތިމްކޮށް ނިމުނީމަ. ދަރިވަރު ހުންނާނެ ވަކި ގޮތަކަށް ވަކި ބައްޓަމަކަށް ކިޔާ ކިޔުން ގާވެފަ އެހެން. ގާވެފަ ހުންނާނެ. އެހެންނު؟ އެހެންވީމަ އަސްލު ހަގީގަތުގަ ޤުރުއާން އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ ގޯސް އާދަތައް އެބަހުރި. ގޯސް އާދަތައް އެބަހުރި. އެއީ، ފުރަތަމަ އަޅުގަނޑުމެން ކުރާ ޚަތިމަކީ، ނުވަތަ ޚަތިމް ކުރަން ބޭނުންވާ މީހާ އޭނަ ފުރަތަމަ ކުރަން ބޭނުންވާ ޚަތިމަކީ، ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ފުރަތަމަ ކިޔާ ކިޔުމަކީ އެއީ ބަރާބަރަށް އުނގެނޭ މަރުޙަލާއަކަށް ހަދަން ޖެހޭނެ ހުރިހާ ކަމެއް. އެޔަށް ފަހު ދެން ފުރަތަމަ ޚަތިމް ކުރުމަށް ފަހު، އޭނަ ދެން ހަމަ ކިޔަންވީ ހަމަ ނޯމަލްކޮށް. ވަކި ތަޖްވީދަށް، އަނެއްހެން ބުނަންޏާ ތަޖްވީދުގެ ފިލާވަޅުތަކެއް ވަކިން ކިޔަވާކަށް ނުޖެހޭނެ. ނަމަވެސް މިހާރު އަޅުގަނޑުމެން ތެރޭގެ ކަންކަން މިދާގޮތަށް ބަލާ އިރު، އެއް ޚަތިމް ކުރި. ޓީޗަރެއްގެ އެހީތެރިކަން ބޭނުންވޭ ތަޖްވީދު ކުށްތައް ރަނގަޅު ކުރަން. ދެވަނަ ޚަތިމް ކުރި. ހަމަ ޓީޗަރެއްގެ އެހީތެރިކަން ބޭނުންވޭ ތަޖްވީދު ކުށްތައް ރަނގަޅު ކުރަން. ތިންވަނަ ޚަތިމް ކުރި. ހަމަ ޓީޗަރެއްގެ އެހީތެރިކަން ބޭނުންވޭ އެބަ ތަޖްވީދުގެ ކުށްތައް ރަނގަޅު ކުރަން. ކޮންތާކު މި ޖެހެނީ؟ އެހެން ވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ މި ބިންގާ ރަނގަޅު ކުރަން. ކޮބާ ބިންގަލަކީ؟ އަކުރު ފަށާ، ފިލި ކްލާސް، ފިލި އަދި ކަލިމަ ދަސްކޮށްދިނުމުގަ ދަރިވަރުންނަށް ޢަރަބި ކަލިމަތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކިޔަވާދޭންވީ. އެ މަރުޙަލާތަކުގަ ޢަރަބި ކަލިމަތައް ބޭނުން ނުކޮށް، އަޅުގަނޑުމެން ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ބޭނުންކުރާ ކަމުގަ ވާނަމަ، ދިވެއްސަކަށް ވީތީ ދަރިވަރު ހަމަ ކިޔާ ކިޔުމުގެ ދިވެހި ގޮތް އަންނާނެ. އެހެންމަ ޓީޗަރު ކިޔާދޭ ކިޔާދިނުމާ، ދަރިވަރު ކިޔާދޭ ކިޔާދިނުމާ ދުވަހަކުވެސް ދިމައެއް ނުވާނެ. އެހެންވީމަ، މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް މީ. ޢަމަލީ ގޮތުން ތަޖްވީދު ދަސްކުރަން ފަށާ ވަގުތަކީ، އަކުރު ފިލި ކަލިމަ ދަސްކުރާ ވަގުތު، ނުވަތަ ދަސްކުރާ މަރުޙަލާ. އަދި މަޢުލޫމާތުގެ ގޮތުން ތަޖްވީދު ދަސްކުރަން ފަށާ ވަގުތަކީ، ސޫރަތް ކިޔަވަން ފަށާ ވަގުތު. މި މަޢުލޫމާތު ބައި ނޭނގުނަސް ހަމަ ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔަވަން އެނގިދާނެ މީހަކަށް. އެއީ ސަބަބަކީ، އަކުރު ފިލި ކަލިމަ، މިހެން ކަލިމަ ގުޅުވަން، އެއް ކަލިމަ އަނެއް ކަލިމައާ ގުޅުވަން ދަސްކުރުމުގަ އަންނަ ތަޖްވީދުގެ ޤަވާޢިދުތައް، އެއް އަކުރު އަނެއް އަކުރާ ގުޅުވުމުގަ އަންނަ ތަޖްވީދުގެ ޤަވާޢިދުތައް ހުންނާނީ، ޢަމަލީ ގޮތުން ދަސްވެފަ އަބަދުވެސް ހުންނާނީ. މި އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާތަކުގަ އެ ބައިތައް ކިޔަވާ ދެވޭނެ. ނަމަވެސް، މަޢުލޫމާތުގެ ގޮތުގަ، މިސާލަކަށް، އިظްހާރު، އިދްޣާމް، އިޤްލާބު، އެ ބައިތަކާ ގުޅޭ ތަފްޞީލް މި ކިޔާދެވެނީ، މަޢުލޫމާތު މި ކިޔާދެނީ ސޫރަ ފަށާ މަރުޙަލާއަށް ދިޔާމަ ނުވަތަ އެ މަރުޙަލާ ފެށުނީމަ. އެހެންވީމަ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުކޮށް ވިސްނިފަ މިއޮންނަނީ، ތަޖްވީދު ކިޔަވާ ދިނުމަކީ ތަޖްވީދޭ ކިޔާފަ ފޮތެއް ދަރިވަރުންނަށް ދިނީމައޭ ތަޖްވީދު ކިޔަވާ ދޭ ފަށާކަމަށް އަޅުގަނޑުމެންނަށް މާނަ ކުރެވިފަ މިއޮންނަނީ. ނަމަވެސް މީގަ ވިސްނަންވީ ތަންކޮޅަކީ، އަކުރު ފިލި ކަލިމަ ކިޔަވާ ދޭއިރު ހަމަ ތަޖްވީދު އެބަ ކިޔަވާ ދެވޭ ޢަމަލީ ގޮތުން. ތަފާތަކީ ތަޖްވީދަށް ނުބުނާތީ، ތަޖްވީދަކަށް ނުބުނާނެ. ނަމަވެސް ކިޔަވާ އެބަ ދެވޭ. އެހެންވީމަ، އެ މަރުޙަލާތަކުގަ އަޅުގަނޑުމެން ދިވެހި ލަފްޒުތައް ބޭނުން ކުރީމަ، އިތުރަށް އުނދަގޫވެގެން ދާނެ އެ ދަރިވަރަށް ކުރިއަށް ހުރި ފިލާވަޅުތައް ދަސްކުރަން. އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް، ޤުރުއާން އުނގަންނާ ދިނުމުގަ، ޤުރުއާން އުނގަންނާދޭ މުދައްރިސްގެ ޒިންމާއަކީ ހަމައެކަނި ފިލާވަޅު ދަސްކޮށްދިނުމެއް ނޫން. ވަކި ކަންތައްތަކެއް ދަރިވަރުގެ ކިޔުމުގަ ހަރުލައްވަން ވެސް އެބަޖެހޭ. އާދަ ކުރުވަން ވެސް އެބަޖެހޭ. ކިޔަވާދޭ މުދައްރިސް އެކަންކަމާމެދު ވިސްނަން ވެސް ޖެހޭނެ، ވިސްނާނެ. ހުރިހާ މުދައްރިސުން ވެސް ވިސްނާނެ. ނަމަވެސް، މި ދިވެހި ލަފްޒުތައް މިގޮތަށް ކިޔަވާ ދިނީމަ ނުވިސްނޭނެ. ދަރިވަރަކަށް ސިކުނޑިއަކަށް ނާންނާނެ ގޮތަށް ކިޔާކަށް. ކިހިނެއް ދިވެހި ލަފްޒެއް ޢަރަބި ގޮތަށް ކިޔާނީ؟ އަޅުގަނޑުމެން އާދަވެފަ މިތިބެނީ ދިވެހި ގޮތަށް ކިޔަން. އެހެންވީމަ ވާނެ ގޮތަކީ މި ޢަރަބި ގޮތަށް ކިޔަން އުނދަގޫވާނެ އެ ކަލިމަތައް. އެއީކީ ޤުރުއާން އުނގަންނާ ދިނުމާ އެކަށީގެން ވާ ގޮތެއް ނޫން. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ލިބޭނީ ވަރަށް ބޮޑު ގެއްލުމެއް. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށްދިނުމަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤަވާޢިދާ ޚިލާފަށް ދަސްކޮށްދޭ ދަސްކޮށްދިނުމެކޭ. ޤުރުއާން ކިޔެވުމުގެ ޤަވާޢިދަކީ ކޮބާ؟ ޤުރުއާން ކިޔެވުމުގެ ޤަވާޢިދަކީ ޢަރަބި އަކުރު، މާނައަކީ ޢަރަބި އަޑު، ޢަރަބި ވަޒަންތައް، ޢަރަބި 23 ވަޒަން، މާނައަކީ 23 ގޮތް އެބަހުރި ޢަރަބި ބަހުގަ ބޭނުން ކުރާ ކިޔާ ކިޔުމުގަ. މި ގޮތްގޮތާ ޚިލާފު ނުވާ ގޮތަށް އުނގަންނާދޭން މިޖެހެނީ. އެއީ ޤުރުއާން އުނގަންނާ ދިނުމަކީ. އެއާ ޚިލާފަށް ކިޔަވާދެވޭ ކަމުގަ ވާނަމަ، އެއީ ޤުރުއާން އުނގަންނާ ދޭން ޖެހޭ ގޮތާ ޚިލާފަށް ކިޔަވާ ދިނުމޭ. އެއީ އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. ދިވެހި ޢަރަބި ކިޔުމުގަ ތަފާތުވާ ގޮތް. ފުރަތަމަ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭނެ ޢަރަބި އަކުރުތަކާ ދިވެހި އަކުރުތައް، މާނައަކީ ޢަރަބި އަޑުތަކާ ދިވެހި އަޑުތައް މި ތަފާތު ދެ، ހަމަ ޔަގީން ވެސް ތަފާތު ވާނެކަން އެންމެން ވެސް ޤަބޫލު ކުރާނެ. ދެން މިއަންނަނީ ދެވަނަ ބަޔަކަށް ފިލި، އެހެން ގޮތަކަށް ބުނާނަމަ ވަޒަން، ފިލީގެ އަޑު، ނުވަތަ ވަޒަނުގެ އަޑު. ޢަރަބި ބަހުގެ މި އެކުލެވެނީ 23 ވަޒަނެއް، މާނައަކީ 23 ފިއްޔެއް އެހެން ގޮތަކަށް ބުނާ ނަމަ. ދިވެހި ބަހުގަ ބޭނުންކުރާ ގޮތާ، ޢަރަބި ބަހުގަ ބޭނުންކުރާ ގޮތާ ތަފާތުވާނެ ކިޔުމުގަ. ނަމަވެސް ލިޔެ އުޅުމުގަ އަބަފިލި، އިބިފިލި، އުބުފިލި ކޮންމެސް ކަހަލަ ދެން އެއްގޮތްކަމެއް ހުރޭ. ނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންވީ ވަރަށް ބޮޑު ތަފާތެއް ހުންނާނެކަން ކިޔާ އިރު، ކިޔާ ކިޔުމުގަ ވަރަށް ބޮޑު ތަފާތެއް ހުންނާނެކަން. ބައެއްފަހަރު ދިވެހި އަބަފިލި ދިވެހި އިބިފިލި، ޢަރަބި އަބަފިލި، ޢަރަބި އިބިފިލި، މި ކޮންމެސް ވަރަކަށް އޮޅުން އަރާ ދަރިވަރުންނަށް ކިޔާ އިރު، ކިޔާ ދޭއިރު. މިގޮތަށް އޮޅުން އަރާ އިރުވެސް، ބައެއް ފަހަރު އަޅުގަނޑުމެން ފާހަގަކުރެވޭ ހަމަ ދިވެހި ލަފްޒުތައް އެގޮތަށް ކިޔާދެނީ. ދިވެހި ލަފްޒުތައް، ދިވެހި އެކި ވަކިވަކި ބަސްތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދެނީ. އެ ހަގީގަތުގަ އިތުރަށް ގޯސްކުރެވޭ ގޯސްކުރުމެއް އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ އާދައެއް އެއީ. މިސާލަކަށް ބަލަމާ، މިތަނުގަ މިހިރީ ދިވެހި ބަސްތަކެއް. ދެން އެ ބަސްތައް ޢަރަބި އަކުރުތަކުން ލިޔެފަ މިއިންނަނީ. އަޅުގަނޑުމެން މިތަނަށް ބަލާލާއިރު، މިސާލަކަށް ބަލަމާ، އަބަދު. އަބަދު ދިވެހި ބަހުން އަޅުގަނޑުމެން ދިވެހިން ކިޔާއިރު، އަބަދު ވަރަށް ފަސޭހަ. އަބަދު، އަތިރި، މުރަކަ، ތަން، ބިން، ދުން، ކާފަ، ތީރު، ދޫނި، ކައުނު، ދުއްވަނީ، ކައްކަނީ. ވަރަށް ފަސޭހަ ގޮތަށް ދިވެހިން ބޭނުން ކުރަނީ. އެކަމާ ޢަރަބި ގޮތަށް ކިޔާލަމާ. އަބަދު، އަތިރި، މުރަކަ، ތަން، ބިން، ދުން، ކާފަ، ތީރު، ދޫނި، ކައުނު، ދުއްވަނީ، ކައްކަނީ. ތަފާތުވާނެ ކިޔޭގޮތް. އަބަދު، އަތިރި، މުރަކަ، ތަން، ބިން، ދުން، ކާފަ، ތީރު، ދޫނި، ކައުނު، ދުއްވަނީ، ކައްކަނީ. މި ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލާ މީހަކަށް ވިއްޖާ އެނގޭނެ ވަރަށް ބޮޑު ތަފާތެއް އެބަ އަންނަކަން ކިޔާ ކިޔުމުގަ. މިގޮތަކަށް ކިޔަވައެއް ނުދެވޭނެ. މިގޮތަކަށް ކިޔަވައެއް ނުދެވޭނެ. މީ ކިތަންމެ މޮޅު ގޮތެއް ކަމުގަ އަދި ދަރިވަރުން ކިތަންމެ އަވަހަށް ކިޔާގަންނަން އުޅުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ޤަބޫލުކޮށްގެން ނުވާނެ ނުވަތަ މިގޮތަށް ކިޔަވާ ދީގެން ނުވާނެ. އެ މިގޮތަށް ކިޔަވާ ދީފި ކަމުގަ ވާނަމަ، އެ މުޅި ޢަރަބި ގޮތުގަ މި ކިޔަވާ ދޭން ޖެހޭ ގޮތާ، މި ކިޔަވާ ދޭން ޖެހޭ ގޮތުގެ އަސްލާ މުޅި ޚިލާފު. މުޅިން ޚިލާފު. ދެން މިސާލަކަށް މީހަކު ބުނެފާނެ، އަނެއް ވަރަށް ފަސޭހަ ދަރިވަރުން ކިޔާގަންނަން މަސައްކަތް ކުރޭ. ބަލަ، ދަރިވަރުންނަށް އެއަށްވުރެ އުނދަގޫ ކިތަންމެ ކަމެއް އަޅުގަނޑުމެން އެހެން މާއްދާތަކުން ހަވާލު ކުރޭ. އެހެން މާއްދާތަކުން އަޅުގަނޑުމެންގެ ދަރިވަރުން ކިޔަވަން ފަށާ އިރު، ބޭސިކް ބައިތައް ކިޔަވާ ދޭއިރުވެސް ވަރަށް އުނދަގޫ ކަންކަން ދަރިވަރުންނާ ކުރިމަތިވޭ. ކީއްވެތޯ އެކަންކަން އަޅުގަނޑުމެން ފަސޭހަ ކުރާނެ މޮޅު ގޮތެއް ނޫފައްދަނީ؟ އުފައްދަންވީނު. ޤުރުއާނާ ޖެހުނީމަ ޤުރުއާނުގެ މުޅި އަސްލާ ޚިލާފަށް ބަދަލު އަންނަ ގޮތަށް އަޅުގަނޑުމެން މި ކިޔަވާ ދިނުން މުޅިން ބަދަލު ކޮށްލަނީ. ކިހިނެއްތޯ މި އަސްލު ހަގީގަތުގަ ރަނގަޅު ގޮތެއް ކަމުގަ ނުބުނެވޭނެ. ރަނގަޅު ގޮތެއް ކަމުގަ ބުނާ މީހާ ވެސް އެހެރީ ނުބައިކޮށް. ނުބުނެވޭނެ ރަނގަޅު ގޮތެކޭ. ސަބަބަކީ މިތަން ކިޔާއިރުސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަބަދު، އަތިރި، މުރަކަ، ތަން، ބިން، ދުން. ދިވެހި ބަހުގަ އޮންނަ އުސޫލެއް ނޫން މި. ތަން ކިޔާއިރު ނޫނު ސުކުން ކުރުން. އެކަމަ ޢަރަބިން ކިޔާއިރު ތަން. ބިން ކިޔާއިރު، ދިވެހިންގެ އާދައެއް ނޫން މިތާނގަ ނޫނު ސުކުން ކުރުމަކީ. ބިން ކިޔާނީ. މަތީ ތަލީގެ ދޫ ނުޖެހޭނެ. އެކަމަކު ޢަރަބިން ކިޔާއިރު ބިން، ރީއްޗަށް ދޫ ޖެހޭނެ، އިظްހާރު ކުރެވޭނެ. ހަމައެގޮތަށް އަޅުގަނޑުމެން ބަލަމާ ދުން. ދުން ކިޔާއިރު، ދުން އަރަނީ ބުނާނެ. އެ ނޫނުގެ ސުކުނެއް ނުކުރާނެ ދިވެހިންނެއް. ދިވެހިންގެ އޮންނަ އާދައެއް ނޫން އެކީ. ނަމަވެސް އަޅުގަނޑުމެން ޢަރަބިން މި ލަފްޒު ކިޔާ ކަމުގަ ވާނަމަ ދުން، ރީއްޗަށް މަތީ ތަލީގެ ދޫ ޖެހި، ނޫނު ސުކުން ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ ވަރަށް ހިތާމަޔާއެކު ބުނަން ޖެހެނީ ބައެއް ކަހަލަ، އަޅުގަނޑު ދެން ވަރަށް ގިނަ ކްލާސްތަކުގަ ކިޔަވާދިނުން ފެނިފަ މިހުރީ. އަޅުގަނޑު އަޑު އަހާފަ ވަރަށް ގިނަ ކްލާސްތަކުގަ ކިޔަވާދިނުން އަޅުގަނޑު އަޑު އަހަން ދެން މާޝާﷲ ހަމަ. އާންމުކޮށް ރާއްޖޭގަ ގިނަ މުދައްރިސުން މިކަން ޤަބޫލު ކުރޭ. ވަރަށް ގިނަ މުދައްރިސުން ޤަބޫލު ކުރޭ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ގޮންޖެހުމަކީ ބައެއް މުދައްރިސުން ހަމަ ކުރިން ކިޔަވާދިން ދެވުނު ގޮތް އެ ރަނގަޅު ގޮތް ކަމުގަ އެމީހުން ގޯސް ނުކުރަން ވެގެން، ގޯސް ނުވާން ވެގެން. އެއީ ހަމަ ރަނގަޅު ގޮތް ކަމުގަ ހަމަ ގަދަ، ކީކޭ ބުނާނެ، ގަދަ ހަދަނީ ދެން ހަމަ ރަނގަޅު ގޮތޭ ހަމަ ކިޔާގެން އުޅެނީ. ނަމަވެސް ވިސްނަންވީ ދިވެހިންގެ އާދަކާދައެއް ނޫން. އަޅުގަނޑު އެއްދުވަހު ކްލާހެއް މޮނިޓާ ކުރަން ދިޔައިރު، އަބަދު. ދިވެހިން ލިޔެވެން. އަބަދު، އަތިރި، މުރަކަ، މުރަކަ. އޭގެ ޒާތުގަ އަޅުގަނޑުމެން މި ޤުރުއާން ކިޔަވާ ގޮތަށް ބަލާއިރު، މުރަކަ ކިޔާއިރު، މިތާ ރާގަ މީންނަނީ އަބަފިއްޔެއް. ޢަރަބި ގޮތަށް ކިޔާކަން މުރަކަ. ރާގަ އަބަފިލި ޖެއްޖާ ބަރުކުރާނެ. އެއްކަލަ ދަރިވަރަށް ދަސްވެގެން ދާނީ ތަޖްވީދުގެ ޤަވާޢިދާ މުޅި ޚިލާފަށް. ތަޖްވީދުގެ ޤަވާޢިދާ މުޅި ޚިލާފަށް ދަސްވެގެން ދާނެ. އެކަމަކުވެސް އަޅުގަނޑުމެން މި ބުނަނީ މި ރަނގަޅު ގޮތެކޯ ކިޔަވާދިނުން. ކިޔަވާދޭން ރަނގަޅު ގޮތެކޯ މި ވަރަށް މޮޅު ގޮތެކޯ. އެއްގޮތަކަސް ދޫކޮށްގެން ނުވާނެ. މި ހަގީގަތުގަ ވަރަށް ބޮޑު އޮޅުވާލުމެއް މި. ދެން ހަމައެގޮތަށް ދެންމެ އަޅުގަނޑު ބުނި ގޮތަށް ތަން، ތަން. ޢަރަބިން ކިޔާނީ ތަން. ޤުރުއާން ކިޔަވާއިރު ކަލިމަތައް ދަސްކޮށްދޭއިރު ތަން ކިޔާނީ. ތަން ނުކިޔާނެ. ހަމައެގޮތަށް ބިން، ދިވެހިން ކިޔާއިރު ނޫނުގަ ސުކުނެއް ނުކުރޭ، ޢަރަބިން ކިޔާއިރު ބިން. ދުން ކިޔާއިރު ނޫނު ސުކުނެއް ނުކުރާނެ. އެކަމު ޢަރަބި ގޮތަށް ކިޔާއިރު ދުން. ދިވެއްސަކަށް އަޅުގަނޑުމެން މި ކަލިމަތައް ކިޔާދޭ ކަމުގަ ވާނަމަ، ދިވެހި ލަފްޒުތަކެއް ގޮތަށް މިހެން ކިޔަވާދޭ ކަމުގަ ވާނަމަ، ދިވެހި މީހާ ކިޔާނީ ހަމަ ތަން، ބިން، ދުން. ކުޑަކުޑަ މިސާލެއް ބަލަ. ދެ އަބަފިލި އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެއީ އަބަފިލި ތަންވީން. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އަނބަން ފިލި ކިޔާދީފަ ކިޔާދިނީމަ ދަރިވަރު ކިޔަނީ އަން. ބާ އަނބަން ފިލި ބުނީމަ ބަން. ތާ އަނބަން ފިލި ބުނީމަ ތަން. މަތީ ތަލީގެ ދޫ ނުޖައްސާ. ސަބަބަކީ އެ ފިލީގެ ނަން ބުނެދޭއިރުވެސް ބުނެދެނީ ނޫނުގެ ސުކުން ނުކޮށް. ހަގީގަތަކީ އަސްލު ރަނގަޅު ގޮތަކީ އަބަފިލި ތަންވީން، އިބިފިލި ތަންވީން، އުބުފިލި ތަންވީން. އެއީ ނޫން ސުކުނެއްކަން ބުނެދީގެން ކިޔަވާދިނުން އެ ރަނގަޅު ގޮތަކީ. ނަމަވެސް އެ ހާލަތްތަކުގަވެސް ހަމަ އަޅުގަނޑުމެންގެ ދަރިވަރުން ކިޔަނީ ހަމަ މިބުނާހެން ނޫން، މި ސުކުން ނުކޮށް، ނޫންގަ ސުކުން ނުކޮށް ކިޔަނީ. އެހެންވީމަ، މިތާނގަވެސް މި ތަން ކިޔާއިރުވެސް ހަމަ ދިވެހިން ކިޔާނީ ތަން، ތަން، ތަން ކިޔާނީ. ބިން، ބިން ކިޔާނީ. ދުން، ދުން ކިޔާނީ. އެމަ މި އަސްލު ހަގީގަތުގަ އަދުލުވެރި ވިސްނުމުން ވިސްނާ މީހަކު ވެއްޖާ ބުނާނެ ހަމަ އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ. މިގޮތަށް ކިޔަވާދިނުން، މާނައަކީ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔަވާދިނުން އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ. އަދި ހަމަ އެގޮތަށް ބަލަމާ ފިލި އަދާކުރާއިރުވެސް، މިސާލަކަށް އަބަދު، އަބަދު ކިޔާއިރު، އަބަދު ޢަރަބި ބަހުގެ އާދަ ކާދައިން އެއީ، އުބުފިލި އަދާކުރާ ކަމުގަ ވާނަމަ، އަޑާ އެކު ދެތުންފަތް ވެސް ކުޑަކޮށް އޫކޮށްލާނެ. އެކަމު ދިވެހިންގެ އާދައެއް ނޫން އެއީކީ. އަބަދު، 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 އަބަދު. ދިވެހިން އާއްމުކޮށް ކިޔާއިރު ކިޔަނީކީ އެހާ ބޮޑަށް އިޚްތިޔާރުން އަނެއް ހަމަ ގަސްތުގަ ދެން ދެތުންފަތް އޫކުރަން ވެގެން އޫކޮށްގެނެއް ނޫން ކިޔަނީ. ނަމަވެސް ޢަރަބި ބަހުގަ މި ޖެހެނީ، މި ޚާއްޞަކޮށް ޤުރުއާން ކިޔުމުގަ މި ޖެހެނީ ތަންކޮޅެއް ބޮޑަށް ދެތުންފަތް ވެސް އޫކޮށްލަން. އަބަދު، އަތިރި، މުރަކަ، މު ކިޔާއިރު ހަމަ އޫކުރާނެ. އެކަމަކު ދިވެހިން ކިޔާ މުރަކަ، މުރަކަ، މުރަކަ. ވަރަށް ފަސޭހަކޮށް ކިޔާލާނެ. ދެން މި އަންނަނީ ކާފަ. މިތާނގަވެސް އަޅުގަނޑުމެން ބަލާނަމަ ކާފަ. ކާފަ ދިވެހިން ކިޔާއިރު ވަރަށް ފަސޭހަކޮށް މި ކިޔާނެ ކާ. ތެދަށް އަޑު ހުންނާނެ. ޢަރަބިން ކިޔާއިރު ކާފަ. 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 ތަފާތު. ތީރު. ތީރު. ތީރު ބަރުކުރަން ޖެހޭނެ މިތާނގަ ރާ އުބުފިލި ޖެހުނީމަ. މުޅިން ވެސް ތަޖްވީދު ޤަވާޢިދުތަކާ ޚިލާފަށް މި ކިޔާދެވެނީ. އެހެންނު. ދިވެހި ލަފްޒުތަކެއް ޢަރަބި ގޮތަށް ލިޔެގެން، ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދިނީމަ، މުޅިން ވެސް ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްކޮށް ޚިލާފުވެގެން މިދަނީ. ހަމަ އެގޮތަށް މިސާލަކަށް ދޫނި. ދޫނި ކިޔާއިރު ދިވެހިން އަނެއްހެން ކިޔާ ކަމުގަ ވާނަމަ ދޫނި، ދޫނި ވަރަށް ފަސޭހަކޮށް ކިޔާލާނެ. ނަމަވެސް ޢަރަބި ގޮތަށް ކިޔާ ކަމުގަ ދޫނި، ދޫނި އޫކުރާނެ ތަންކޮޅެއް ބޮޑަށް. މިތަނުގަ ވެސް ހަމަ ތަޖްވީދު ޤަވާޢިދުތަކާ ޚިލާފަށް ކިޔަވާދެވޭނެ. މިސާލަކަށް ކައުނު، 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 ކައުނު ކިޔާއިރު ދެތުންފަތް ވަށް ނުކުރާނެ ރަނގަޅަކަށް ދިވެހިންނެއް. އެކަމަކު ޢަރަބި ގޮތަށް ކިޔާއިރު ކައުނު، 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 ތަފާތު އެހެންނު. ހަމަ އެގޮތަށް މިސާލަކަށް ދުއްވަނީ ކިޔާއިރު، އަޅުގަނޑުމެންނަށް ދިވެހި ބަހުގަ މި ފެންނަ އެއްޗެއް ނޫން ތަޝްދީދަކީ. ނަމަވެސް އަދާކުރުމުގެ ދިވެހި ބަހުގަ ހަމަ ތަޝްދީދުގެ ޙާލަތްތައް އާދޭ. ދުއްވަނީ އަޅުގަނޑުމެން ދިވެހިން ކިޔާއިރު ވަރަށް ފަސޭހަކޮށް ދުއްވަނީ ކިޔާނެ. ނަމަވެސް ޢަރަބި ގޮތަށް ކިޔާ ކަމުގަ ވާނަމަ ކިޔަނީ ދުއްވަނީ، ދުއްވަނީ. ޚާއްޞަ ކަމެއް ހުންނާނެ ކިޔުމުގަ. އެހެންވީމަ، ދިވެހިން ވާހަކަ ދެއްކުމުގަ ދުއްވަނީ މީ އާއްމުކޮށް އަންނަ ބަހެއް މީ. މި ބަސް އަޅުގަނޑުމެން ޢަރަބި އަކުރުތަކުން ކީކުރަން އެހެން އަކުރުތަކުން ލިޔުނަސް ހަމަ ދިވެހި މީހާ ކިޔާނެ ދިވެހި ގޮތަށް. އެހެންވީމަ، ޢަރަބި ގޮތަށް ލިޔެގެން މިހެން ކިޔާދިނީމަ، ދިވެހި ދަރިވަރުންނަށް، ދިވެހި ބަހުން ވާހަކަ ދައްކާ ކުއްޖާއަށް އުނދަގޫވާނެ ޢަރަބި ގޮތަށް ކިޔުމުގަ ސާބިތުވާން. އަޅުގަނޑުމެން ގިނަ ވަގުތު މި ހޭދަކުރަނީ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ އަނެއްހެން މި ވަގުތު، ގިނަ ވަގުތު ހޭދަކުރަނީ. ޢަރަބި ބަހުން ވާހަކަ ދައްކާ ކަމުގަ ވިޔަސް ވާހަކަ ދައްކަނީ އެއްކަލަ ހަމަ ވަރަށް ފަރުވާކުޑަ އާދައިގެ ގޮތަކަށް. އަޅުގަނޑުމެން އެހާ ބޮޑަކަށް ނުވިސްނާ ޢަރަބި އަޑުތަކަކަށް ނުވަތަ މި ކިޔާ ކިޔުމުގަ ޢަރަބި ވަންތަ ގޮތަކަށް ނުވިސްނާ. ހަމަ އެގޮތަށް މިސާލަކަށް ކައްކަނީ ކިޔާއިރުވެސް ދިވެހިން ކިޔަނީ ކައްކަނީ ވަރަށް ފަސޭހަކޮށް. ޢަރަބި ގޮތަށް ކިޔަންޏާ ކިޔަނީ ކައްކަނީ، ކައްކަނީ ކިޔަނީ. ކައްކަނީ، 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 ކައްކަނީއެއް ނުކިޔާނެ، ކައްކަނީއެއް ނުކިޔާނެ. ތެދަކަށް ނުހުންނާނެ އަޑެއް، ކޮންމެސް ވަރަކަށް ކަތިކަމެއް އަންނާނެ. އެހެންވީމަ، ޚުލާޞާއަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކިތަންމެ ގިނަ ބަޔަކު އިންކާރު ކުރި ކަމުގަ ވިޔަސް، ދިވެހި ލަފްޒުތަކެއް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދިނުމަކީ ކަނޑައެޅިގެން ކީރިތި ޤުރުއާން ކިޔަވާދިނުމާ ޚިލާފަށް، ތަޖްވީދު ޤަވާޢިދުތަކާ ޚިލާފަށް ކިޔަވާދޭ ކިޔަވާދިނުމެއް. އެކަމުގެ ސަބަބުން ދަރިވަރުންނަށް ލިބޭނީ ގެއްލުން. ދަރިވަރުންނަށް ލިބޭނީ ގެއްލުން. އަޅުގަނޑު މިހާރުވެސް އެތައް ކުދިބައެއްގެ ކިޔެވުން އެބަ ބަލަހައްޓަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ކުޑަ އިރުއްސުރެ މި އަކުރު ފިލި ކަލިމަ ދަސްކުރާއިރު، ރަނގަޅު މުދައްރިސަކާއެކު ރަނގަޅަށް ކިޔަވާފަ ހުންނަ ކުއްޖާ އަލްޙަމްދުލިއްލާހް ވަރަށް ފުރިހަމަ. ކިޔާ އެކުދިންނަށް އުނދަގުލެއް ވެސް ނޫން ކިޔަވާދޭކަށް. ނަމަވެސް، މިބުނާ ކަންކަމަށް ނުވިސްނާ ހަމަ މި ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ދަސްކޮށްފަ ހުންނަ ކުއްޖާއަށް އުނދަގޫ ދަސްކުރަން. މިސާލަކަށް މުރަކަ. ޢަރަބިން ކިޔަންޏާ މިތާގަ ކިޔަން މިޖެހެނީ ރާ ބަރުކޮށް. އެކަމަކު އޭނަ އެ ކުއްޖަކު ކަލިމަ ދަސްކުރިއިރު މި ދަސްކުރަނީ މުރަކަ. ދެން އެ ކުއްޖަކަށް ކިހިނެއް ރާ ބަރުކުރަން ދަސްކޮށްދޭނެ؟ ދަސްކޮށްދެވޭނެ ގޮތެއް ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ކީރިތި ޤުރުއާން ކިޔަވާދިނުމުގަ އިޚްލާޞްތެރިވާ ކަމުގަ ވާނަމަ ބަލަންވީކީ ފަސޭހަ ގޮތަކަށް ނޫން. ފަސޭހަ ގޮތްތައް އެބަހުރި ބައިވަރު. ވަރަށް ގިނަ ގޮތްތައް އެބަހުރި ފަސޭހަ. ނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންވީ ފުރިހަމަ ގޮތަށް. ފުރިހަމަ ވަނީ ކިހިނެއްކަން. އުނގެނޭ އުނގެނުން ފުރިހަމަ ވަނީ ކިހިނެއްކަން. އަވަސްވަނީ، އަވަހަށް ނިންމާލެވެނީ، ފަސޭހަވަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭނެ. ދެން މިއިންނަނީ ކިޔުމުގަ އެކުލެވޭ އަޑުގެ ޠަބީޢީ ޚާއްޞަކަން އެއްކޮށް ގެއްލިގެން ދާނެ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދިނީމަ. އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭނެ، ޢަރަބި ބަހުން ވާހަކަ ދައްކާއިރުވެސް އަދި ކީރިތި ޤުރުއާން ކިޔަވާއިރުވެސް، އަޅުގަނޑުމެން ދިވެހިން މި ވާހަކަ ދައްކާހާ ފަސޭހަކޮށް ދޫދީގެނެއް ނޫން ވާހަކަ ދައްކަނީ. އެހެންނު؟ މީގެ ތަފްޞީލް އަދި ތިރީގަ އަންނާނެ. ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ އަކުރުގެ އަޑު ސާބިތު ކުރުމުގަ، އަދި އެއް އަކުރުން އަނެއް އަކުރަށް ވާޞިލް ވުމުގަ އެއްވެސް ޚާއްޞަކަމެއް ނުހުންނާނެ. އޭގެ ބަދަލުގަ ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު މި ޙާލަތްތަކުގަ އެކުލެވޭނީ ވަރަށް ފަސޭހަ ގޮތަކެއް. ވަރަށް ފަސޭހަ ގޮތެއް އެކުލެވޭނީ. ނަމަވެސް، ޢަރަބި އަކުރުތަކުގެ އަޑު ސާބިތު ކުރުމުގަ އަދި އެއް އަކުރުން އަނެއް އަކުރަށް ވާޞިލް ވުމުގަ ދޫކުރުމެއް ނެތް ޚާއްޞަކަމެއް އެކުލެވޭނެ. އެއީ ޢަރަބި އަކުރުތަކާ ކަލިމަތައް ކިޔުމުގަ އެކުލެވޭ ޚާއްޞަ ފަރުވާތެރިކަމެކޭ. ކީރިތި ޤުރުއާނަށް ފަރިތަވެގެން ގޮސް ދިވެހި ގޮތަށް ކިޔަވާއިރުވެސް އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ނޭނގެ ތިމަންނަ މި ކިޔަނީ މިހެން ކަމެއް. އެ މައްސަލަ އެހެން އަންނަނީ އެ ތަފާތު ނޭނގޭ ގޮތަށް ދަރިވަރުންނަށް އަކުރު ފިލި ކަލިމަ އުނގަންނާދީފަ ހުންނާތީ. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާލީމަ އެނގޭނެ، ހަމައެކަނި އަޅުގަނޑުމެން ވިސްނަންވީކީ ތަޖްވީދު ފޮތްތަކުގަ ހުންނަ ތަޖްވީދުގެ ބައިތަކަކަށް ނޫން. ތަޖްވީދު ފޮތްތަކުގަ ބަޔާންވެފަ ނެތް ނަމަވެސް އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މިސާލަކަށް ބަލަމާ، ޢަރަބި ބޭފުޅަކު ލިޔުއްވާ ތަޖްވީދު ފޮތެއްގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ދިވެހިން ރައްކާތެރިވާންޖެހޭ، ދިވެހި ބަހުން ވާހަކަ ދައްކާ ބަޔަކު ރައްކާތެރިވާންޖެހޭ ކަންތައްތައް ނުލިޔެވިދާނެ. އެކީ ވާނެ ކަމެއް ނޫން. ކޮންމެ ޤައުމަކާ، ކޮންމެ ބަހުރުވަޔަކާ ގުޅޭ ގޮތުން ތަޖްވީދު ފޮތުގަ އަޅުގަނޑު އެބޭފުޅުންނަކަށް ނުލިޔެވޭނެ. މިވެނި ބަހުރުވަޔަކުން ވާހަކަ ދައްކާ މީހުން ރައްކާތެރިވާންޖެހޭނީ މިވެނި ކަމަކަށޭ. އެވެނި ބަހުރުވަޔަކުން ވާހަކަ ދައްކާ މީހުން ރައްކާތެރިވާންޖެހޭނީ އެވެނި ކަމަކަށޭ. އެ ނުލިޔެވޭނެ. ވާނެ ކަމެއް ނޫން އެކީ. އެ ތަނެއްގެ އަހުލުވެރިންގެ ކަމެއް އެ ތަނަކަށް، އެ ތަނެއްގަ ދިމާވާ، އެ ތަނެއްގެ ޤުރުއާން ކިޔެވުމުގަ ދިމާވާ މައްސަލަތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމަކީ. މީ އެއީކީ ތަޖްވީދު ފޮތެއްގަ މީހަކަށް ލިޔެވޭނެ ކަންކަމެއް ނޫން، ކުޅަދާނަ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ، ޤުރުއާން އުނގަންނާ ދިނުމަކީ މީ ވަގުތީ ކަމެއް ނޫން، މީ ދާއިމީ ކަމެއް މީ. ދަރިވަރުންނަށް ބިންގާ އަޅާދޭން މި ޖެހެނީ ދާއިމީ ބިންގަލެއް. ދާއިމީ ބިންގަލެއް. ވަކި ހިސާބަކުން ދޫކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ނޫން އެކުދިންނަށް އުނގަންނާދޭން މި ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ ވަރަށް ފަސޭހައިން ދަރިވަރުން ޤުރުއާން ކިޔަވަން ފަށާގަންނާނެކަން ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔަވާދިނީމަ. ނޭނގޭތީއެއް ނޫން ކިޔަވާ ނުދެނީކީ އެކަން. އެކަން އެނގޭ ވަރަށް ރަނގަޅަށް. ނަމަވެސް، އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފަ ހުންނަ ޒިންމާއެއް ކިޔަވާ ދިނުމުގަ އަޅުގަނޑުމެންނަށް އެނގިފަވާ މިންވަރަށް އިޚްލާޞްތެރިވުމަކީ. އެނގިފަވާ މިންވަރަށް އިޚްލާޞްތެރިވާން ޖެހޭނެ އަޅުގަނޑުމެން. ފަސޭހަ ގޮތެއް ނޫން އަޅުގަނޑުމެން ހޯދަދޭން ޖެހޭނެކީ. އެކުވެރިންނަށް އެނގޭތަ؟ އަޅުގަނޑު ކައިރީގަ ކިޔަވަން އަންނަ ދަރިވަރުންގެ ތެރެއިން އެތައް ދަރިވަރުންނަށް އަވަހަށް ޚަތިމްކޮށް ނުދީގެން ވަކިވޭ. ބައެއް ދަރިވަރުން މިބުނީ ވަކިވެގެން އެބަދޭ ޢަރަބި ކިޔުންތަކުގަ ޚާއްޞަ ގޮތެއް ގެންނަން ބުނެދޭތި. ބޭނުންވަނީ އެއްކަލަ އެހެން ތަންތަނުން ދަސްކުރާ ދިވެހި ގޮތްތައް އެގޮތަށް ކިޔާލަން. ދެން އެގޮތަށް ކިޔާލީމަ އިޞްލާޙު ކޮށްލަން ބުނީމަ ރުޅި އަންނަނީ. ޕޭރެންޓް ވެސް ރުޅި އަންނަނީ، ދަރިވަރު ވެސް ރުޅި އަންނަނީ. ކިހިނެއް ދެން މިކަން ހައްލު ކުރާނީ؟ އެކަމަކު އަޅުގަނޑުމެން ވީ ހަމަ ރީތިކޮށް ރާގަށް ކިޔަވަދޭން ދަސްކޮށްދޭށޭ. މި ހީވަނީ މަރުތޭލަކާ ޝިފްޓަރެއް ނުވަތަ ކޮންމެސް ކަހަލަ މި އެހެން ވަސީލަތެއް ބޭނުންކޮށްގެން މި ބަޓަނަކަށް އޮބާގެން ނުވަތަ ތަނަކަށް އަނބުރާގެން އަޅުގަނޑުމެން ދަސްކޮށްދޭ ކަމެކޭ މީ. ބައެއް މީހުންނަށް ހީވެފަ އޮންނަނީ އެގޮތަށް. އެހެން ނަމަވެސް މީގެ އެބައޮވޭ ސަބަބުތަކެއް. އެ ސަބަބުތަކަށް ނުހިފާ ތިމަންނަގެ ދަރިފުޅަށް ރީއްޗަށް ރާގަށް ޤުރުއާން ކިޔަން ދަސްކޮށްދޭށޭ ބުނީމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކަން ކުރާނީ؟ އެކީ ވާނެ ކަމެއް ނޫން. ފަރިތަ ކުރަނީކީ ނޫން، މުރާޖާ ކުރަނީކީ ނޫން، ބިންގާ ވެސް ގޯސް. މިސާލަކަށް ބަލަމާ، ބޮޑެތި މީހުންގެ ތެރެއިން ބޭފުޅަކު ކިޔަވަން އައި. އެ ބޭފުޅުންނަށް ކުޑަ އިރު، އަކުރު ފިލި ކަލިމަ ދަސްކޮށްދިން އިރު ޢަރަބި ގޮތަށް ރަނގަޅަށް ކިޔަން ދަސްކޮށްދީފަ ނެތީމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އެ ފިލާވަޅުތައް މި ފަށަނީ. ވަގުތުން ބުނާނެ، މި ކުޑަކުދިން ކިޔަވާދޭ ފިލާވަޅު ނޫންހޭ ބުނީ. ބޮޑެތި މީހުން ކިޔަވާދޭ ފިލާވަޅު. ޤާރީ ކޯހުގެ ފިލާވަޅު ކިޔަވާދޭށޭ. ބަލަ، ޤާރީ ކޯހުގެ ފިލާވަޅު ކިޔެވޭނީ ބޭސިކް ބައިތައް އެނގިގެންތާ. އެވަރުވެސް ނޭނގި ދޮން ކޮން ޤާރީ ކޯހެއްތޯ؟ އަޅުގަނޑުމެން ރާއްޖޭގަ ހަދާފަ ހުންނަ މި އުސޫލުތަކުގެ ސަބަބުން ވަރަށް ގިނަ މައްސަލަތައް ދިމާވޭ. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ މިއޮންނަނީ، ބޮޑެތި މީހުން ޤުރުއާން ކިޔަވަން ދަސްކުރާ ކަމުގަ ވާނަމަ، ފުރަތަމަވެސް ބައިވެރިވާންޖެހޭނެ ޤާރީ ކޯހުގައި. ދެން ކިހިނެއް މި ވަނީ؟ ބޭސިކް އެއްކަލަ ބިންގާ އެޅުމުގަ ދަސްކުރަން ޖެހޭ ކިތަންމެ ވަރަށް ބައިވަރު ބައިތަކެއް ހުންނާނެ ދޫކޮށްލައިފަ. ޤާރީ ކޯހުގަ ބައިވެރިވި، ސުވާލެއް ޖަވާބު ދޭން ދަސްކުރި، ޓެސްޓުން ފާސްވި. HD. HD. ޤާރީއެއް. އެކަމަކު ބަލާ، ބޭސިކް ބައިތައް ހުރީ އަދި ހުރި ގޮތަށް ގާވެފަ އަދި. މަރުތޭލަކުން ތަޅާ ޖެހޭނެ ފުނޑަން ޖެހިފަ އަސްލު އޮތީ. އެކަމަ އެ ބައިތައް ދޫކޮށްލި. އެ ބައިތައް ދޫކޮށްފަ ޤާރީ ކޯހުގަ ބައިވެރިވި. އެހެންވީމަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ޤުރުއާން އުނގަންނާދިނުމުގެ މި ސިސްޓަމް އެއްގޮތަކަސް ކަމަކު ނުދޭ މި އެއްގޮތެއް. އަޅުގަނޑު ދެކެ ވަރަށް ގިނަ މީހުން ރުޅިއަންނާނެ. އެކަމަ ބުނާނަން އަޅުގަނޑު މިހެން ވަރަށް ބޮޑަށް އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ މިކަން ގޯސް. ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ، ވަރަށް ގިނަ ޤައުމުތަކުގަ އެކުވެރިންނާ އަޅުގަނޑު ވާހަކަ ދައްކާފި މިކަންކަމުގަ މި އޮންނަނީ ކިހިނެއްތޯ އަސްލު މިހެން. އެ ޤައުމުތަކުގަ މިކަން އޮންނަނީ ކިހިނެއްތޯ. އެގޮތާ ބަލާއިރު އަޅުގަނޑުމެން ރާއްޖޭގަ އެންމެ ފަރުވާ ކުޑަކޮށް، އުނގެނުމުގެ އެންމެ ފަރުވާ ކުޑަކޮށް، އެންމެ އިހާނެތިކޮށް ޢަމަލު ކުރަމުން މިދަނީ ކީރިތި ޤުރުއާނާ މެދު. އެހެން މާއްދާތައް ބޮންތީގެ ކޮޅުގަ. އެހެން މާއްދާތައް ވަރަށް ކުރީގަ އުޅެނީ. އެކަމަ ޤުރުއާން ވީމަ އެންމެ އިހާނެތިކޮށް އަޅުގަނޑުމެން ރާއްޖޭގަ އަދި އުނގެނެމުން މިދަނީ. ވިސްނާ އަޅުގަނޑުމެން ރާއްޖޭގަ ޤުރުއާނުގެ ދާއިރާއިން ސެޓްފިކެޓް ހޯދާ މީހުން ވަރަށް ގިނަ. އެކަމަކު ހުނަރުވެރިން ކޮބާ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ސެޓްފިކެޓްތޯ މުހިމީ، ހުނަރުތޯ މުހިމީ؟ ހުނަރެއް ނެތި ސެޓްފިކެޓް ލިބުނީމަ އެއީތޯ މޮޅުކަމަކީ؟ ހުނަރާ އެކު ސެޓްފިކެޓެއް ލިބުނީމަ އެއީ ނޫންތޯ މޮޅުކަމަކީ؟ އެހެންވީމަ، މި ބިންގާ އެޅުމުގަ އަޅުގަނޑުމެން ވިސްނަން ވެއްޖެ. އެ އާދަ ދޫކޮށްލަން ވެއްޖެ. ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން އުނގަންނާދިނުން ނިމުމަކަށް ގެންނަން ވެއްޖެ. މީ ހަގީގަތުގަ ވަރަށް ބޮޑު މައްސަލައެއް މީ. މި ހުރިހާ ކަމެއްގެ މި އުނދަގުލެއް މި ޖެހެނީ އަސްލު މިކަން ރަނގަޅު ކުރަން އުޅޭ މީހަކަށް. މީ އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ، ކުރީގަސް ބުނި ގޮތަށް، ބޮޑެތި މީހުންގެ ތެރެއިން ބޭފުޅަކު ކިޔަވަން މިއައީ. އެބޭފުޅާޔަށް ކުޑައިރު މިސާލަކަށް މިއޮތީ، އަކުރު ފިލި ކަލިމަ ދަސްކުރިއިރު ރަނގަޅަށް ދަސް ނުކޮށްދެވި މިއޮތީ. އެ ދަސްކުރިއިރު. އޭރު ވަސީލަތްތައް ވެސް މަދު، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން އެކަން. ނަމަވެސް، އެކަން ޤަބޫލު ކުރިކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން މި ބޮޑެތި ބޭފުޅުންނަށް އުނދަގޫ ވާނެކަން، އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ކުޑައިރު އެގޮތަށް ކިޔެވިފަ ނެތްކަން ޤަބޫލު ކުރަން. ނަމަވެސް، އަޅުގަނޑުމެން އަކުރު ފިލި ކިޔަވާ ދިނުމުގަ މިހެން މިހެންނޭ މިކަން އޮންނާނެ މިހެން ކިޔާ ދިނުމު އެހިސާބުން ހިތްހަމަ ނުޖެހޭ. ތީ ކުޑަކުދިންނަށް ކިޔަވާދޭ ފިލާވަޅެއް. ފުރަތަމަ ކަމަކީ، އުނގެނޭ މީހެއްގެ ކިބާގަ ހުރެގެން ނުވާނެ، މި ހުރެގެން ނުވާނެ ކަހަލަ ސިފައެއް އެހުރީ. ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ސިފަ. މީ އަޅުގަނޑުމެންގެ ބެލެނިވެރިންނާ، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި މީހުންގެ ތެރެއިން ޤުރުއާން އުނގެނޭ މީހުންނާ، އަދި އުނގެނެން ތިބި މީހުންނާ، އުނގެނެމުންދާ ދަރިވަރުންގެ ކިބައިން އެއްކޮށް ނައްތާލަން ޖެހޭ ސިފައެއް މީ. ވަކި ފިލާވަޅެއް ތިމަންނަ މުހިމޭ، ވަކި ފިލާވަޅެއް ތިމަންނައަކަށް މުހިމެއް ނޫނޭ، މިގޮތަށް ބުނެ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މި އާދަ، މި ތަރުބިއްޔަތު ދެނީ ބެލެނިވެރިން. މި ހަގީގަތުގަ މައްސަލައެއް. ޤުރުއާނުގެ ވަކި ސޫރަތަކޭ، ވަކި ސޫރަތަކީ ވަރަށް ދަށް ސޫރަތެއް ގޮތުގަ މާނަ ކުރެވޭ ގޮތަށް. އިޚްލާޞް ސޫރަ އެއީ ވަރަށް ދަށް ސޫރަތެއް ގޮތުގަ މާނަ ކުރެވޭ ގޮތަށް. އަނެއް ވަލް ޢަޞްރު ސޫރަ އެއީ ވަރަށް ދަށް ސޫރަތެއް ގޮތުގަ މާނަ ކުރެވޭ ގޮތަށް. މި ތަރުބިއްޔަތު އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ދެނީ ބެލެނިވެރިން. މި ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ޤުރުއާން އުނގެނުމުގަ މި ހުރިހާ ތަރުބިއްޔަތެއް މިދެނީ ގިނަ ފަހަރު ބެލެނިވެރިންގެ ފަރާތުން މި ތަރުބިއްޔަތުތައް މިދަނީ. އަޅުގަނޑުމެންނަށް އެނގޭ ކިޔަވާދިނުމުގެ، ކިޔަވާދޭ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވެސް އެނގޭ ވަރަށް ގިނަ މިކަހަލަ މައްސަލަތައް ދިމާވެފަ އެބަހުރި، ވަރަށް ގިނަ މައްސަލަތައް އެބަހުރި ދިމާވެފަ. 30 ވަނަ ފޮތަކީ އެއީ ކުޑަކުދިންގެ ފޮތް. ބަޤަރާ ސޫރަ އެއީ މުސްކުޅިންގެ ފޮތް. އަޖާބެއްކަހަލަ ކަމެއް. ޙަދީޘެއްވެސް ޤުރުއާނުގެ އާޔަތެއްވެސް އޮތީކީ ނޫނޭ. ރަނގަޅު ދަލީލެއް އޮތީމަ އަޅުގަނޑުމެން ވަކި އާޔަތެއް ވަކި ސޫރަތެއް މާތްވެއްޖާ ޤަބޫލު ކުރަންވީ. ނަމަވެސް ވަކި އުމުރަކަށް ޚާއްޞަ ސޫރަތެއް އެއްވެސް ދަލީލެއް ޙަދީޘެއް ޤުރުއާނުގެ އާޔަތެއްގެ ވެސް ނެތޭ. އެކަމުގަ އަޅުގަނޑުމެން 30 ވަނަ ފޮތް ކިޔަވާދޭ ކަމުގަ ވާ ނަމަ ވަރަށް ބޮޑު މައްސަލައެއްކަން ހަދާ. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ، ތަޖްވީދުގެ ބައިތައް އުނގަންނާ ދިނުމުގަ ކުރު އާޔަތްތައް ބޭނުންކޮށްގެން އުނގަންނާދޭން ފެށުމަކީ އެއީ އެންމެ މޮޅު އިތުރު ގޮތް، ފަސޭހަ ގޮތް. މޮޅު އިތުރޭ އަޅުގަނޑު މި ބުނާ ސަބަބަކީ މި އުނގަންނާ ދިނުމުގެ ނިސްބަތުން މޮޅު އިތުރު ވާހަކަ. އެންމެ ރަނގަޅު ގޮތް. ފަސޭހަ ގޮތް. ދިގު އާޔަތްތައް ބޭނުން ކުރާ ކަމުގަ ވާނަމަ ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. ވަރަށް ބޮޑަށް އުނދަގޫވެގެން ދާނެ ދަސްކުރާ މަރުޙަލާގަ. އެހެންވީމަ ހަގީގަތުގަ އުނގެނޭ މީހެއްގެ ކިބާގަ މި ބުނާ މިންވަރަށް ބޮޑާކަމާ ކިބުރުވެރިކަން ހުރެގެން ނުވާނެ. އަޅުގަނޑުމެން މިހިސާބަށް ދިޔާމަ ހިތަށް އަރާފާނެ، ތަޖްވީދުގެ ޤަވާޢިދުތައް އުނގެނުމުގަ ޤުރުއާނުން ބޭނުން ކުރަން ޖެހެނީ ކުރު އާޔަތްތައް ހިމެނޭ ސޫރަތް ހެއްޔޭ ނޫނީ ދިގު އާޔަތްތައް ހިމެނޭ ސޫރަތްތައް ހެއްޔޭ؟ ކުރީގަވެސް ބުނި ގޮތަށް ކުރު އާޔަތްތަކަކީ އޭގެ އަސްލަށް ބަލާއިރު ކުރު ވީމަ އަދާ ކުރުމުގަ ފަސޭހަވެގެންދާނެ، ކިޔާ ކިޔުމުގަ ފަސޭހަވެގެންދާނެ. މި ސުވާލަކީ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. ތަޖްވީދުގެ ޤަވާޢިދުތައް އުނގެނެން ފަށާއިރު، މި މަޢުލޫމާތުތައް އުނގެނެން ފަށާއިރު، ފަސޭހަ ވާނީ ދިގު އާޔަތްތައް ކިޔެވީމަހޭ ނޫނީ ކުރު އާޔަތްތައް ކިޔެވީމަހޭ؟ މީ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ އާއްމުކޮށް ކުރާ ސުވާލެއް. މީގެ ޖަވާބަކީ އަސްލު 30 ވަނަ ފޮތުން ފެށުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެންމެ ރަނގަޅު ގޮތް. ނަމަވެސް، އެމިންވަރުން ފެށީމަ ވެސް ވަރަށް ކަންތައް ބޮޑުވޭ. ކޮންމެ ބެލެނިވެރިޔަކުވެސް ބޭނުން ވަނީ ސޫރަ ފަށާ ހިސާބުން ދަރިފުޅު އަތަށް ޚަތިމެއް ދީފަ، ކްލާސްތަކަށް ފޮނުވަން. އޭރުން އެންމެން ކާރި ބުނެވޭނެތާ މަގޭ ދަރިފުޅު ޚަތިމުންނޭ ކިޔަވަނީ. އެހެންވީމަ ހަގީގަތުގަ މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. އަޅުގަނޑު އެއްވެސް މީހަކަށް އަނެއް ދެރަބަހެއް ބުނާކަށް ނޫން މި މަޢުލޫމާތު ހިއްސާކުރީ. ހަމަ މިކަމަށް އަޅުގަނޑު ކަންބޮޑުވާލެއް ބޮޑުވީމަ، ކަންބޮޑުވާ މިންވަރު ހަމަ އިތުރުވީމަ އަޅުގަނޑު ހަމަ މި ވާހަކަ ހިއްސާކޮށްލީ. އެކުވެރިންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ، ވިސްނަން ވެއްޖެ ކަމެއް މީ. އުނގަންނާދޭ ބޭފުޅުން، އުނގަންނާދޭ މުދައްރިސުން ވަރަށް ބޮޑަށް ވިސްނަން ވެއްޖެ ކަމެއް މީ. ޤުރުއާނުގެ ދާއިރާގަ އަޅުގަނޑުމެންނަށް ފަހަތަށް އެޅޭ ފިޔަވަޅެއް އަސްލު މީ. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށް ދިނުމުން، ޤުރުއާނުގެ ކަލިމަތަކާ އާޔަތްތައް ކިޔުމުގަ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމާ އެއްމިންވަރަކަށް ފަސޭހަކޮށްގެން ކިޔަން މަގުފަހިވެގެން އެބަދޭ. އަދި އެއްފަހަރު ކިޔާލާނަން. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށް ދިނުމުން، ޤުރުއާނުގެ ކަލިމަތަކާ ޤުރުއާނުގެ އާޔަތްތައް ކިޔުމުގަ ދިވެހި ބަހުން ވާހަކަ ދެއްކުމާ އެއްމިންވަރަށް ފަސޭހަކޮށްގެން ކިޔޭ އެބަ. ކިޔަން މަގުފަހިވެގެން އެބަދޭ. މި މިންވަރަށް ފަސޭހަ ކުރުމަކީ ކީރިތި ޤުރުއާނާ އެކަށީގެންވާ ގޮތެއް ނޫނޭ. ބައެއްފަހަރު ފަސޭހަ ކުރާއިރު ހަމަ ވަރަށް ބޮޑަށް ފަސޭހަ ކުރޭ މި ދަރިވަރުން ކިޔާ ކިޔުމުގަ. އެހެންވީމަ އެއީކީ ޤުރުއާނާ އެކަށީގެންވާ ގޮތެއް ނޫން. ދެން އުފެދޭ ސުވާލަކީ، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށް ދިނުމުން، ދަސްކުރަން ފަސޭހަ ވާކަމަށް ނުވަތަ އަވަސް ވާކަމަށް ފާހަގަކުރެވެނީ ކީއްވެ ހެއްޔޭ؟ ކުރީގަސް މި ސުވާލުގެ ޖަވާބު ހީވަނީ ދެވިއްޖެހެން. އެކަމަކު ތަކުރާރުކޮށްލާނަން. މިކަމުގެ އަސްލު ސަބަބަކީ އެގޮތަށް ކިޔަވާ ދިނުމުގަ ބޭނުން ކުރެވެނީ ދިވެހިން ވާހަކަ ދެއްކުމުގަ އާއްމުކޮށް ބޭނުންކުރާ ލަފްޒު ތަކަކުން ކަމުގަ ވާތީ. އެ ލަފްޒުތައް އެގޮތަށް ބޭނުން ކުރީމާ ދަރިވަރުން ހަނދާނުގަ ހުންނާނެ އެ ލަފްޒުތައް. ދެން އަޅުގަނޑުމެން އެއްކަލަ ޢަރަބި އަކުރުތަކުން އެ ލަފްޒުތައް ލިޔެގެން ކިޔަވާ ދިނީމަ ވަރަށް ފަސޭހައިން ދަސްކުރާނެ. މީ އޮޅިފަ އޮތް ކަމެއް ނޫން. ހަމަ މިކަން ވާގޮތް ހަމަ ވަރަށް ފަސޭހައިން ދަސްކުރާނެ، ތެދު ވާހަކައެއް. ނަމަވެސް އެއީކީ މޮޅު ކަމެއް ނޫން. ބައެއް ކަހަލަ ކަންކަމަކީ އޭގެ އަސްލަށް ބަލާއިރު ގެއްލުން ހުރި ކަންކަން. އޭގެ ތެރެއިން ހަމަ ކަމެއް މިކަމަކީ ވެސް. އަޅުގަނޑުމެންނަށް ފައިދާއެއް އެކަމަކުން ޙާޞިލްވާ ކޮންމެ ކަމަކީ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ނުވެދާނެ. އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ނުވެދާނެ. އެންމެ އެކަހަލަ ކަމެއް މި. މިކަމުގަ ދަރިވަރުން އަވަހަށް ކިޔާގަންނަ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން ކަމުގަ ވެސް މިކަމުން ލިބޭ ގެއްލުން މާ ބޮޑު. ޤުރުއާނުގެ އަސްލާ މުޅި ޚިލާފްވެ، ކިޔަވާދިނުމުގެ އަސްލާ ޚިލާފްވެ، ތަޖްވީދުގެ ޤަވާޢިދުތަކާ މުޅި ޚިލާފަށް އެބަ އުނގަންނާދެވޭ. މީ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. އާއްމުކޮށް ދިވެހިން ވާހަކަ ދެއްކުމުގަ ބޭނުންކުރާ ލަފްޒުތަކަކަށް ވުމުން، އިސްވެ އެފަދަ ލަފްޒުތައް ދަސްވުމުގެ ސަބަބުން ނުވަތަ ދަސްވެފާ ހުރުމުގެ ސަބަބުން ކިޔަން ފަސޭހަވެ ދަސްކުރަން ފަސޭހަ ވާނެ. ނަމަވެސް މިގޮތަށް ދަސްކުރުމުން ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ދަރިވަރުން ތައްޔާރެއް ނުކުރެވޭނެ. މީގެ ވަރަށް ގިނަ މިސާލުތައް ކުރިން ހިނގައްޖެ. މި ދިވެހި ލަފްޒުތަކާ އެ ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދިން ބައިގަ ހިނގައްޖެ މީގެ ތަފްޞީލް ވަރަށް ރަނގަޅަށް. އަދި މިއީ ކީރިތި ޤުރުއާން ކިޔަވާދިނުމުގެ އުޞޫލާ މުޅިން ޚިލާފަށް ދިމާ އިދިކޮޅަށް ކުރެވޭ ކަމެކޭ. އެމަ ހަގީގަތުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ މީ ވަރަށް މޮޅު ކަމެއް ކަމުގަ ހަދާގެން ބަޔަކު އުޅުނު ކަމުގަ ވިސް މީކީ ރަނގަޅު ގޮތެއް ނޫން. މީ އަސްލު ހަގީގަތުގަ ޤުރުއާން އުނގެނުމުގަ، ކިޔަވަން ދަސްކުރުމުގަ އެބަ އޮވޭ ވަކި ކަހަލަ ޤަވާޢިދުތަކެއް. އެހެންވީމަ އެޔަށް ތަބާވާން ޖެހޭނެ. އެޔަށް މަގުފަހިވާ ގޮތަށް ދަރިވަރުންގެ މި ބިންގާ ވެސް އަޅަން މި ޖެހެނީ އުނގަންނާ ދިނުމުގަ. ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކަލިމަ ދަސްކޮށްދޭން ފެށުމަށް މެދުވެރިވި ބައެއް ސަބަބުތައް. މީ އާއްމުކޮށް އަޅުގަނޑާ ދިމާވި ބައެއް މީސްމީހުން ދައްކާފަހުރި ވާހަކަތަކަށް ބަލާފަ އަޅުގަނޑު ހިއްސާކުރާ ވާހަކައެއް. މިގޮތަށް ކިޔާ ދިނުމުގަ ސަބަބުތަކެއް އެބަހުރި، ކިޔާދޭން ފެށުމުގެ ސަބަބުތަކެއް އެބަހުރި. އޭގެތެރެއިން ފުރަތަމަ ސަބަބަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ އޮންނަ ޚާއްޞަ ކަން ކަނޑުވާލުމަށް ކުރެވޭ މަސައްކަތް. ވަރަށް ގިނަ މަސައްކަތް ކުރެވޭ. އެކި ފިކުރުތަކުގެ މީހުން އަޅުގަނޑުމެން ރާއްޖޭގަ އެބައުޅޭ. އެއްބަޔަކު ޤަބޫލުކުރާ ގޮތުގަ ޤުރުއާން ކިޔެވުމުގަ ދެން އެއްވެސް ޚާއްޞަ ކަމެއް އޮވެގެން ނުވާނެ. ހަމަ ނޯމަލްކޮށް ހަމަ ކިޔާލަންވީ. އެކަހަލަ ފިކުރުގެ މީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އުނގަންނާދިނުމުގެ ދާއިރާގަ ވެސް ހަމަ އޭގެ ބޭފުޅުން އެބަ ތިއްބަވާ. އެމަ އަޅުގަނޑު މިހެން ބުނިކަމުގަ ވިސް މައްސަލައަކަށް ނުވާނެ، ދޮގަކަށް ނުވާނެ، އަޅުގަނޑު ސާބިތު ކޮށްދޭނަން އެބަ ތިބި އެކަހަލަ ބޭފުޅުން. އެހެންވީމަ، ޤުރުއާން ކިޔަވާދިނުމުގަ ވެސް ހަމަ ދިވެހި ލަފްޒުތައް ކިޔަވާ ދެވޭނެ ކަމަށް، ދިވެހި ލަފްޒުތައް މި ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔަވާ ދެވޭނެ ކަމަށް ޤަބޫލުކުރާ ބައިވަރު މީހުން އެބަ އުޅޭ އަޅުގަނޑުމެން ތެރޭގަ. މި ސަބަބާ ހެދި އަސްލު ހަގީގަތުގަ މި ގޮތަށް ކިޔަވާދޭން ފެށުނީ. ދެވަނަ ކަމަކަށް މި އިންނަނީ، ކީރިތި ޤުރުއާނަށް ޚާއްޞަކޮށް މުދައްރިސުން ހޯދުމުގަ ދިމާވި ދަތިކަން ހައްލުކުރުމުގެ ބޭނުމުގަ، ކޮންމެ މީހަކަށް ވެސް ކީރިތި ޤުރުއާން ކިޔަވާ ދެވޭނެ ކަމަށް ބުނެ އެޅުނު ކަތި ފިޔަވަޅުތަކުގެ ސަބަބުންނޭ. އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް ހަމަ ހިނގި ކަމެއް މީ. އަދި ބޭރު ޤައުމެއްގަ ވެސް އަޅުގަނޑަށް މިކަހަލަ މަޢުލޫމާތު ލިބިފަ ހުރި އެކުވެރިންގެ ފަރާތުން. ޤުރުއާން ކޮންމެ މީހަކަށް ކިޔަވާ ނުދެވޭ. ތީ މާނައަކީ ކޮންމެ ޓީޗަރަކަށް ސުކޫލެއްގަ އެބަ އުޅޭ އެކި މާއްދާތަކަށް ޚާއްޞަ ޓީޗަރުން. ދެން މި ވާގޮތަކީ މިސާލަކަށް ޤުރުއާން މުދައްރިސް ނައިކަމުގަ ވާނަމަ، މި މުދައްރިސް ނާންނަ ދުވަސްތަކުގަ ކިޔަވާދިނުމުގަ، މި ޤުރުއާން ކިޔަވާދިނުމުގަ ވަކި ގޮތެއް އޮންނާތީ، އެހެން މީހުންނަށް ކިޔަވާދޭން އުނދަގޫ އެބަ. އެކަމަށް ޚާއްޞަވެފަ ހުންނަ މީހާ ފިޔަވާ އެހެން މީހުންނަށް ޤުރުއާން ކިޔަވާދޭން އަސްލު އުނދަގޫ ވަނީ. އެގޮތަށް އުނދަގޫވީމަ، ދެން މި ވިސްނީ އެ އުނދަގޫވާ އުނދަގޫ ފަސޭހަކޮށްލަން. ފަސޭހަކޮށްލުމަށްޓަކާ މި ބުނެލީ، މި ދިން މަޝްވަރާއަކީ، ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން އުޅޭށޭ ކިޔަވާދޭން. އަޅުގަނޑަށް މި އެއްފަހަރެއްގަ މި ފެނުނު ހަމަ އެގޮތަށް ކިޔަވާދެނިކޮށް މި ނަގިލި، ނަގިލި އެއީ ދިވެހި ލަފްޒެއްތާ އެހެންނު. ނަގިލީގެ މި އެ ނަން ބޯޑުގަ ލިޔެފަ އިންނައިރު، މި ޢަރަބިން މި އިންނަނީ ނޫން އަބަފިލި ލިޔެފަ. ދެން ނަ ގިލި މި އިންނަނީ ދިވެހިން ލިޔެފަ. ދެން އަސްލު ވިސްނާ މިތަނުގަ ނަގިލި މިހެން ކިޔާ އިރު، ނަ ޢަރަބި ގޮތަށް ގިލި ކިހިނެއްބާ ދިވެހި ގޮތަށް ކިޔާނީ؟ ވަރަށް ބޮޑު ފުށުއެރުމެއް އަންނާނެ މިތާނގަ. އެމަ ނެ ގިލި، ނެ ގިލި ވަރަށް އުނދަގޫ، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އުނދަގޫ ކިޔަން. އެއާ މީގެ ހަގީގަތުގަ ކިޔުމުގަ ވެސް ވަރަށް ގިނަ މައްސަލަތައް ފުށުއެރުންތައް އެބަ އާދޭ މި ދިވެހި ޢަރަބި މި މިކްސްކޮށްގެން މި ގަޑުބަޑުކޮށްގެން މި ކިޔަވާދިނުން ވަރަށް ބޮޑެތި މައްސަލަތައް އެބަ ނިކުމޭ. އެމަ އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް މި. ލަފްޒުގަ މިސާލަކަށް ދިވެހި ލަފްޒެއް ކިޔާދޭ ކަމުގަ ވާނަމަވެސް، އެ ލަފްޒުގަ ބައެއް އަކުރުތައް ޢަރަބިން، އަނެއް ބައި އަކުރުތައް ދިވެހިން. ހަގީގަތުގަ މީ ވަރަށް ބޮޑު މައްސަލައެއް އަޅުގަނޑުމެންނަށް ނުވިސްނުނު ކަމުގަ ވިޔަސް. ޤުރުއާން އޭގެ އަސްލުން ބޭރުވާ ގޮތަށް މި ކިޔަވާދެވެނީ. ޤުރުއާން އެ ފޮތުގެ އަސްލުން ބޭރުވާ ގޮތަށް އުނގަންނާ މި ދެވެނީ. ބިންގާ އަޅާއިރު އަދި އަނެއްކާ. އެމަ ހަގީގަތުގަ މައްސަލައެއް މީ. އަޅުގަނޑުމެން ތެރޭގަ ބޮޑު ކަމަކަށް ބަޔަކު ނުހަދާފާނެ މިކަހަލަ ކަމެއް. އެކަމަކު، ހަގީގަތުގަ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑުގެ ނަޒަރުގަ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑު މިކަމާ ކަންބޮޑު ވާތީ، އަޅުގަނޑަށް މިކަހަލަ ޚަބަރުތައް އެކުވެރިން ގެނެސް ދޭތީ، އަޅުގަނޑު މިކަމަށް ޚާއްޞަކޮށް މި ވީޑިއޯ ތައްޔާރު ކުރީ ވެސް. އެހެންވީމަ، ޤުރުއާން އުނގަންނާ ދިނުމުގަ މި ދިމާވާ މައްސަލައަކީ މުދައްރިސުން ހޯދަން ދަތިވަނީ. އެހެންވެ، ބަޔަކު ވިސްނާފި އެބަ ކޮންމެ މީހަކަށް ކިޔަވާ ދެވޭ ގޮތަކަށް އެބަ ޖެހޭ ޤުރުއާން މި ކިޔަވާދިނުން ބަދަލުކޮށްލަން. އެހެންވީމަ އެގޮތަށް ބަދަލުކޮށްލުމުގެ މި ހެދި އެއްޗަކީ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔާދޭން. އޭރުން އެންމެނަސް ކިޔަވާދެވޭނެތާ؟ ދިވެއްސަކަށް ވެއްޖެއްޔާ ދިވެހި ލަފްޒު ކިޔަވާދޭން އެނގޭނެތާ؟ ދެން މި ދިމާވާ މައްސަލަ ބަލާ، ބެލެނިވެރިންނާ ދަރިވަރުންގެ ވިސްނުން ބަދަލުވަނީ ޤުރުއާން ކިޔެވުމުގެ ޚާއްޞަ ކަމެއް ނެތޭ. ޤުރުއާން ކިޔަވާ ދެވިދާނެ ކޮންމެ މީހަކަށްވެސް. ޤުރުއާން ކިޔަވާދިނުމުގަ އަކުރު ކިޔުމުގެ ވިސްނާކަށް ނުޖެހޭ. ޤުރުއާން ކިޔެވުމުގަ މި ފިލި ދަސްކުރުމުގެ ވިސްނާކަށް ނުޖެހޭ. މި ވަރަށް ފަސޭހަ ކަމެކޭ. އެއްވެސް ޚާއްޞަ ކަމެއް ނެތޭ. މި ވިސްނުން މިއަދު އަޅުގަނޑުމެން ރާއްޖޭގަ މިއޮތީ އެއްކޮށް ފެތުރިފަ. އަޅުގަނޑުގެ ވާހަކަ އިންކާރު ކުރާނެ ބައިވަރު މީހުން ތިބޭނެ. އެކަމަކު އަޅުގަނޑު ވަރަށް ސާބިތުކަމާއެކު ބުނަނީ ހަމަ ކަނޑައެޅިގެން ޤުރުއާން އުނގަންނާދިނުމާ ޚިލާފަށް ތި ކިޔަވާދޭ ގޮތް. ހަމަ ސީދާ ފާޅުގަ އަޅުގަނޑު މި ބުނަނީ. ރުޅި އަންނަ މީހަކު ރުޅި އަންނަންވީ. އަޅުގަނޑަށް މި ދަރިވަރުންގެ ފަރާތުން ލިބޭ މައުލޫމާތުތަކަށް ބަލާއިރު ހަމަ މިގޮތަށް ދިމާވަނީ. ޤުރުއާން ކިޔަވަން އެކުދިންނަށް އުނދަގޫ. މިސާލަކަށް، އަޅުގަނޑު ކައިރި ދަރިވަރަކު މި އިންނަނީ ޤުރުއާން ކިޔަވަން. އަޅުގަނޑުމެން މި ކިޔަވާދިނީ ވަރަށް ބޮޑަށް ވިސްނާގެން އެކަންކަމަށް. ނަމަވެސް، ގެޔަށް ގޮސް ނުވަތަ އެހެން ތާކުން ދަރިވަރުން މި ކިޔަވަނީ އެއްކަލަ ގޮތަށް ދިވެހި ލަފްޒުތައް. ކިހިނެއްތޯ ބެލެނިވެރިޔާ ކިތަންމެ ވަރަކަށް އަޅުގަނޑުމެންނަށް ޕްރެޝަރު ކުރި ކަމުގަ ވެސް ރީއްޗަށް ރާގަށް ކިޔަވަދޭން ދަސްކޮށްދޭނީ ތަޖްވީދު ޤަވާޢިދުތަކާ އެއްގޮތަށް. ބެލެނިވެރިޔާ އަމިއްލަ އަތުން ދަރިވަރު ހަލާކު ކުރަނީ. އަޅުގަނޑުމެން ކީއްތޯ ކުރާނީ؟ އެހެންވީމަ، ޤުރުއާނުގެ ދާއިރާ ކުރިއަށް ނުދާތީ އެކަމުގެ ޒިންމާ ހަމައެކަނި މުދައްރިސުންގެ ބޮލުގަވެސް އެޅުވޭކަށް ނެތް. ބެލެނިވެރިންގެ ވަރަށް ބައިވަރު އިހުމާލުވުންތައް އެބަހުރި މިކަމުގަ. ބެލެނިވެރިންގެ ވަރަށް ބައިވަރު އިހުމާލުވުންތައް އެބަހުރި. ދިވެހި ލަފްޒުތަކުން އެގޮތަށް އުނގަންނާ ދިނުން ރަނގަޅޭ ބުނާ ބައެއް ބެލެނިވެރިން ބުނާ އެއްސަބަބަކީ، ބެލެނިވެރިންގެ ޒިންމާ ވަރަށް ބޮލަށް ފަސޭހަވާނެ. ގޭގަ ކިޔަވާދޭކަށް ނުޖެހޭނެ، ފަސޭހައިން ދަސްކޮށްދެވޭނެ. ޢަރަބި ގޮތަށް މި ކިޔަން މަޖުބޫރު ކުރަންޏާ ދަރިވަރުންނަށް މަޖުބޫރު ކުރަން އެބަޖެހޭ ގޭގަ ކިޔަން ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ދަރިވަރުންނަށް ބުނެދޭން އެބަޖެހޭ، ކިޔާދޭން އެބަޖެހޭ، ކިޔުއްވަން މަޖުބޫރު ކުރަން އެބަޖެހޭ. އެހެންވީމަ، ބެލެނިވެރިންނަށް ވެސް ފަސޭހަކޮށް، ދެއަތް އުރާލާގެން ތިބެ، ދަރިވަރަށް ޤުރުއާން ކިޔަވާދޭން އަވަހަށް އެކަމުން ސަލާމަތްވާނެ މަގެއް ފަހި މިވަނީ، އެގޮތަށް ކިޔަވާދޭން ކަމުގަ ވާތީ ކަމުގަ ވެސް ވެދާނެ އެގޮތަށް ވިސްނަނީ. އެހެންވީމަ ހަގީގަތުގަ މީކީ ރަނގަޅު ގޮތެއް ނޫން. ޚުލާސާއަކީ، މުދައްރިސުން ހޯދުމުގަ ދިމާވާ ދަތިކަންކަން ހައްލުކުރުމުގެ ނަމުގަ މިކަހަލަ ކަންތައްތަކެއް ހިނގާދިޔަ އަޅުގަނޑުމެން ރާއްޖޭގެ ވެސް އެކި ރަށްތަކުގަ. ހަމަ އަޅުގަނޑަށް އެނގޭ ބައެއް ރަށްތައް އެބަހުރި ހަމަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ މީ ވަރަށް މޮޅު ގޮތެކޭ ކިޔާގެން މުދައްރިސުން ކާރީގަ ވާހަކަ ދައްކާ އެގޮތަށް ކިޔަވާދޭން އިރުޝާދު ދެވިފަވެސް އެބަ ހުރި. ނަމަވެސް މިކަމުން ނިކުންނާނެ ނަތީޖާ އަޅުގަނޑުމެން ނޭނގެނެ. އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކު ބުނަނީ 10 އަހަރު ފަހުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލަފާ ކުރެވޭ، ޤުރުއާން އެގޮތަށް ކިޔަވާދޭ ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް ދަރިވަރުން ކިޔެވުން ބަދަލުވެގެން ދާނެ ކަމަށް. މިހާރުވެސް ދަރިވަރުންގެ ފަރާތުން އެގޮތަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ، އެކި ރަނގަޅު ގޮތެއް ނޫން އެގޮތަށް ކިޔަވާދިނުން. ތިންވަނަ ކަމަކަށް މިނެ ތިކި ޖެހި ތާނަ ނައްތާލުމުގެ ބޭނުމުގަ އަރަބި ދިވެހި ހަމަހަމަ ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ސަބަބުންނޭ. އަޅުގަނޑު މިކަމުގަ ތިކި ޖެހި ތާނަ މިއާ ގުޅޭގޮތުން ކޮންމެހެން ވާހަކަ ދައްކާކަށް ނެތިން. އަޅުގަނޑުގެ ދާއިރާއެއް ނޫން މި ދިވެހި ބަހުގެ ޤަވާއިދުގެ ބޭފުޅުން އެ ވާހަކަ ދައްކަވާނީ. ނަމަވެސް މިތަނުގަ ބުނަން މިއުޅޭ އެއްޗަކީ، ޤުރުއާނާ މިކަމުގެ މިކަން ޤުރުއާނުގެ ތެރެއަށް ވައްދަން އުޅޭތީ. ބައެއް މީހުން، ބައެއް ބެލެނިވެރިން އެބަ ބުނޭ، ދިވެހިން ވެސް ޤުރުއާން ލިޔެވިދާނެ. އަޅުގަނޑު ހިތަށް އަރާ، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ދިވެހި ލަފްޒުތައް އަރަބި އަކުރުތަކުން ލިޔެގެން ބޭނުން ކުރަނީ. މިކަން ތަރައްޤީ ވަމުން ގޮސް، އަނެއްކާ މީގެ 15ކަށް އަހަރު ފަހުން ދިވެހި ބަހުން ދިވެހި އަކުރުތަކުން ޤުރުއާން ނުލިޔާނެ ބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. އެ މިންވަރަށް އަޅުގަނޑު މިހާރު އެބަ ވިސްނޭ އެކަމަށް. އެ މިންވަރަށް އެބަ ވިސްނޭ. ސަބަބަކީ އަރަބި ބަހުގަ ނުވަތަ އަރަބި ކިޔުމުގަ މި ބޭނުންކުރާ ހުރިހާ ފިރިތަކެއް ވަޒަންތަކެއް ދިވެހި ބަހުގަ އެބަ ހުރި. އެހެންވީމާ ބަޔަކު އުފައްދަފާނެ އެކަހަލަ ގޮތެއް ބުނާނެ. އޭ ވަރަށް ފައްކާ ގޮތެކޭ. އުޅޭށޭ ދިވެހިން ޤުރުއާން ލިޔެލަން. ދިވެހި ބަހުން ޤުރުއާން ލިޔެލަން އުޅޭށޭ، ދިވެހި އަކުރުތައް ބޭނުންކޮށްގެން އުޅޭށޭ ޤުރުއާން ލިޔެލަން. އެގޮތަށް ވެސް އަޅުގަނޑުމެން ތެރޭގަ ބަޔަކު ހަމަ މަޝްވަރާ ދީފާނެ. އެ ހިސާބުގަ އަޅުގަނޑުމެން ރާއްޖޭ ކަންތައް މިއޮތީ މިހާރު. އެހެންވީމަ ޚުލާސާއަކީ ކޮންމެ ގޮތެއް ވިޔަސް، ކިތަންމެ ވަރަކަށް ދިފާޢު ކުރި ކަމުގަ ވިޔަސް، ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގަ، އަކުރު ފިލި ކަލިމަ އުނގަންނާ ދިނުމުގަ، އަދި އެއަށްވުރެ މަތީ ލެވެލްތަކުގަ ވެސް ދިވެހި ލަފްޒުތައް އަރަބި އަކުރުތަކުން ލިޔެގެން ކިޔަވާދިނުމަކީ ކަނޑައެޅިގެން ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމުގެ އުސޫލުތަކާ ޚިލާފަށް ކުރާ ކަމެއް، ޤަވާއިދުތަކާ ޚިލާފަށް ކުރާ ކަމެއް. އެމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ވީޑިއޯއިން ހަމަ ރަނގަޅު މައުލޫމާތުކޮޅެއް ފޯރުކޮށްދެވުނު ކަމަށް. އަޅުގަނޑަކީ ވާހަކަ ދެއްކުމަށް އެހާ މޮޅު މީހެއް ނޫން. އަޅުގަނޑަށް ފަހަރެއްގަ ހަމަ ކުށެއްވެސް ކީފަ އޮވެދާނެ. އެމަ ވަރަށް ބޮޑަށް މާފަށް އެދެން. ނަމަވެސް އަޅުގަނޑު މި ބުނެދޭން ބޭނުންވާ މައުލޫމާތުތައް ބުނެދެވިއްޖެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މިހާ ހިސާބުން ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.